জন্য, আমলি জিন্দেগিকে দুরুস্ত করার জন্য যে আল্লাহ তৌফিক দান করেছেন, উচ্চস্বরে বলি আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বিশেষ করে শুকর আদায় করছি এন্তেজামিয়া কমিটির পক্ষ থেকে, তাও একটি মসজিদ পরিচালনা কমিটি, যারা আল্লাহর ঘরের খেদমত করতেছেন, তারাই আমার নবীর মাহফিলের ইন্তেজাম করেছেন। অত্যন্ত খুশির খবর না? এরা চিন্তা করলেন, আপনারা তো জানেন মসজিদ আল্লাহর ঘর, মাদ্রাসা আমার রসুলের ঘর। মসজিদ আবাদ হয় মুসল্লির আসা যাওয়া থাকলে মসজিদে। মসজিদ নির্মাণ করার পর মসজিদে যদি কেউ নামাজ পড়তে না যায়, তখন সেটা অনাবাদি থেকে যায়। মসজিদ এলাকাবাসীর বিপক্ষে আল্লাহর দরবারে মামলা দায়ের করবে যে এরা, আল্লাহ, কতগুলো ব্যক্তিরা জাগা ওয়াকফ করেছে মসজিদের তলা, এবং সেখানে মসজিদ নির্মাণ করেছে কোটি কোটি টাকা দিয়ে, কিন্তু আমি মসজিদে তারা আসে নাই। সুতরাং মসজিদে আসা যাওয়া থাকলে মসজিদ আবাদ করে যারা, মসজিদের খেদমত করে যারা, মসজিদে নামাজ পড়ে মুসল্লিরা। মাদ্রাসা আমার রসুলের ঘর, সে মাদ্রাসা নির্মাণ করার পর মসজিদে মাদ্রাসায় জাগা দিলেন, কংকর দিলেন, সিমেন্ট দিলেন, রড দিলেন, একতলা ভবন করে দিলেন, দুইতলা করে দিলেন, কিন্তু এলাকার কোনো একজন মানুষ, একজন ছাত্র মাদ্রাসায় ভর্তি করাই নাই। এমনে মসজিদের মোহাব্বতও আছে, মাদ্রাসার মোহাব্বতও আছে, কিন্তু মসজিদেও কেউ যাচ্ছে না, মাদ্রাসায় কোনো একজন ছাত্র, মা বাবার জন্য ছেলে সন্তান বড় নিয়ামত, নিজের একজন ছেলে মাদ্রাসায় ভর্তি করাই নাই, তাহলে মসজিদ মাদ্রাসার হক আদায় হবে? হবে না। মসজিদে মুসল্লি গেলে যেমন মসজিদ আবাদ হয়, মাদ্রাসায় ছাত্ররা, তালেবে এলম যখন আসা যাওয়া থাকে মাদ্রাসায়, সে মাদ্রাসা আবাদ থাকে, সে মাদ্রাসা দিন বদিন আলোকিত হয়। অনুরূপভাবে মসজিদ মাদ্রাসার মাঝখানে আপনারা আরেকটা জিনিস করে ফেললেন, আমার পেয়ারা মাহবুব নবীর ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল। এখানেও আপনাদেরকে আসতে হবে। এখানে তো কোনো বড়ুয়া, চাকমা বলেন, অন্য ধর্মের লোক আসবে না। আসবে কারা? যারা আমার নবীকে, মাহবুব নবীকে চিনে, জানে, মানে। কি বলেন? মিলাদুন্নবী মাহফিলে আসবে কারা? যারা আমার নবীকে চিনে, জানে, মানে, এরাই তো আসবে। সুতরাং আমি আমার এই এলাকা, যারা এই এলাকার যারা আছেন, ইয়ান কোন জাগা হঅ দে? বাগমারা এলাকার মুরব্বীদেরকে, নওজোয়ান ভাইদেরকে বলব, আপনারা কাল বিলম্ব না করে একটু মেহেরবানি করে হালি জায়গাটা একটু ফিল আপ করুন। ঠান্ডা যেন একটু কম লাগে। চতুর্দিকে এখানে আমার ভাইয়েরা পর্দা দিয়েছেন, খুব সুন্দর ব্যবস্থা করেছেন, আপনারা বসে যান। মাহফিল পরিচালনা কমিটি প্যান্ডেল করলেন, বসার ব্যবস্থা করলেন, ফাতিহা শরীফ হয়েছে, তবাররুকাতের ব্যবস্থা করেছেন। কিনি গরি ফরা ফরক দে, ফেট ভরিয়ে না খাবাইয়ুম মাহফিলর লাস্ট। যাই হোক, এ মাহফিলেও যদি কেউ না আসে, এটাও তো অনাবাদি রয়ে যাবে কিছুক্ষণের জন্য। ঠিক কিনা আমার ভাইয়েরা? এটাকে আবাদ করতে চাইলে আপনাদেরকে একটু আসতে হবে না? আমি আর মাইকওয়ালা বসে থাকলে তো হবে না, আপনাদেরকে শ্রোতা মণ্ডলী আসতে হবে। আপনি একটু মেহেরবানি করে চলে আসুন। আজকে আমাকে মাহফিল পরিচালনা কমিটির ভাইয়েরা একটি মোলেন, এলান কর দিয়া, ঘোষক আমার জন্য ঘোষণা করে দিয়েছেন যে, হুজুর, আপনাকে নির্ধারিত একটি বিষয়ের উপর আলোচনা করতে হবে। আমার বিষয়টা হচ্ছে আশেকে রসুল, ফানাফির রসুল, সৈয়দুল খুলাফায়ের রাশিদিন, আফজালুন নাস বাদাল আম্বিয়া, হুয়া আবু বকর সিদ্দিক। সবাই বলুন রাদিয়াল্লাহু তাআলা। আমার নবীর কলিজার টুকরা সাহাবী হযরত সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর অন্তরে আমার নবীর ভালোবাসা কিরকম ছিল, এবং বিশেষ করে খায়রুত তাবেঈন হযরতে ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা, করন শহরের বাসিন্দা, যিনি আমার নবীকে দেখার জন্য ব্যাকুল হয়েছিলেন মদিনা শরীফে, কিন্তু নিজের মহতরমা আম্মাজানের নির্দেশক্রমে উনি মদিনা শরীফ ছেড়ে আবার ঘরে চলে গিয়েছেন। বাবা, তোমার সাথে যদি আমার নবীর দেখা না হয় আম্মা, আমি কি করব? তুমি চলে আসবা। উনি কিন্তু কিছুক্ষণ ওয়েট করলে মদিনা শরীফ আমার নবীর দেখা পেতেন, কিন্তু আমার নবীর হাদিসের উপর আমল করতে গিয়ে, মা বাবা যা বলে তা করো তুমি। আমার মা জননী যখন চলে যেতে বলছে, আমি করন শহরে চলে যাব, সেটার ভিতরে আল্লাহ আমার জন্য অনেক কামিয়াবি, আমার জন্য কল্যাণ নিহিত আছে। জোরে সোরে বলুন সুবহানাল্লাহ। তিনি আর মদিনা শরীফ থাকেন নাই, কোথায় চলে গেলেন? ঘরে করনে চলে গেলেন যে আমার মার কথাটা একটু মানি। আজকাল এরকম সন্তান আছেনি? কয়জন পাওয়া যায় যে ওয়াইসুল করনীর দিল মে, সিদ্দিক আকবর কে দিল মে, সিদ্দিক আকবরর অন্তরে, হযরত ওয়াইসুল করনী রাদিয়াল্লাহু তাআলার অন্তরে নবীজির ভালোবাসা কতটুকু ছিল, এই ব্যাপারে কিরকম ভালোবাসা ছিল তাদের, তার মানে এরা দুইজন আমার নবীকে কতটুকু ভালোবাসতেন, এই ব্যাপারে আলোচনা করতে বলেছেন। কিন্তু সাহাবীদের ভালোবাসা, তাবেঈদের ভালোবাসা, তবে তাবেঈদের ভালোবাসা, হুব্বুস সাহাবী, হুব্বুত তাবেঈ, হুব্বু তাবেঈত তাবেঈ। এদের ভালোবাসা যদি বলি, আমরা ডুবে যাব, এগুলো বর্ণনা করে শেষ করতে পারবো? তবে এদের প্রেম ভালোবাসা হুব্বে মুস্তাফাকে সামনে রেখে আমাদের শিক্ষা নেওয়া দরকার। এরা যদি এভাবে আমার নবীকে মুহাব্বত করে, আমরা তো সেই নবীর উম্মত। সাহাবী হতে পারি নাই, তাবেয়ী হতে পারি নাই, তবে তাবেয়ী হতে পারি নাই, সাহাবীকে দেখি নাই, নবীজিকে দেখি নাই। এরপরেও তো আমরা মুসা নবীর উম্মত নই, আমরা তো ঈসা নবীর উম্মত নই, আমরা তো নূহ নবীর উম্মত নই, আমরা তো তালিকাভুক্ত উম্মত, উম্মত মুহাম্মদী হিসাবে। জোরে সোরে বলুন সুবহানাল্লাহ। আমরা কার উম্মত? ইমামুল আম্বিয়ার উম্মত নাকি মুসা নবীর উম্মত? হার উম্মত? ইতারা যে ন মাতিবা, এটা আর ভাই ঠান্ডা বেশ ফরদ্দে। কেন আঁরার এডে ইয়াত্তুন একটু ঠান্ডা হম। এডে আশেপাশে ফাত্তর আছে দে। এডে লেলাং অইতো লই, খারুয়াল ছড়ি অইতো লই, রামাইট্টে অইতো লই, রামাইট্টে চৌমুহনী অইতো লই। ইনুর মাঝে এক্কা ঠান্ডা বেশ ফরতো। যেহেতু গ্রাম অঞ্চল, ফাহাড় পর্বত হাছা আছে, খুব ঠান্ডা ফরে। বউত জনে উডি গিয়ে দে, ইতারা তাইস্তু আবার টেনশন, আবার কেনে বইস্যুম, জাগা উট্টি দিয়ে, অহনে সরদ বেশি অই গিয়ে নি। ফইলা বইডা আছিল, এন্দে বালা আছিল, এন্দে গরম অই গেল গই। যাই হোক, আস্তে আস্তে আঁর ভাই অল দেখি দে আইয়ে আইয়েনে, বাইরে যারা উয়া উয়া তুয়া তুয়া বরি আস্তে আস্তে আইয়ের, অন্ডা কাই বইজন ভাই। আইবল্লা আবার প্রেমও লাইবো তো, প্রেম ছাড়া তো সম্ভব, মহব্বত লাইবো। এখানে আসার জন্য টিকিট কাটতে হয় না, 50 টাকা, 100 টাকা করে টিকিট দিতে হবে না, দিতে হবে নি? টিকিট দিয়া ফরিবো না হনো? সংগঠনর ভাই অলর, মসজিদ পরিচালনা কমিটির টিকিট টিয়া দিয়া ফরিবো না? কিচ্ছু না, সুন্দর প্লেস, একটা সুন্দর একটা মসজিদ হন্দি। বাজে ইয়ান নাকি? তখন নি অন্ডা কেম্বর কইলে, বইস্যন তো আল্লাহর ঘরর উড়ানত বইস্যন তো বা। সুবহানাল্লাহ। বড় দামি জাগা। অন্ডা এক্কা বইয়ন। আঁরা ছোড থাইতে স্কুল মাদ্রাসাত যাইতাম তো ছোড থাইতে, ইয়া আঁরা ফইল্লা যাইয়েন অন্তত পক্ষে আরিন নাইলে ইয়েস স্যার, উপস্থিত স্যার, লব্বাইক, হন না ন হন অনরা? ই ন হন না মাদ্রাসাত যাইয়েনে? মানে আঁই হাজির আছি, তারপরে পেশাব গইত্তো যাইলে, অইন্য হাজতে যাইলে বাইরিম। আগে যাইয়েনে 9টায় কেঁডা কেঁডা যাইয়েনে কি দিয়া ফরিবো? হাজিরা দিয়া ফরিবো, নইলে ফিডা হা ফরিবো। কি হন অনরা? তো ইয়া বাইরে বাইরে ঘুরতে লাগবেন তো ভাই, মাহফিলত আইস্যন দে ইয়ান প্রমাণ ন অইবো তো, প্যান্ডেলর ভিতর গলা ফরিবো আগদি। ঠিক কিনা মাতো না? গলিয়েনে এক্কা গরি লব্বাইক কও না, লব্বাইক ইয়া রাসূলুল্লাহ, লব্বাইক ইয়া হাবিবাল্লাহ, লব্বাইক ইয়া রাহমাতাল লিল আলামিন, লব্বাইক ইয়া শাফিআল মুজনিবিন। ও রহমতুল্লিল আলামিন নবী, অনর দেহা ন ফাইলেও, অনর হাদিস শরীফর খুশবু ঘ্রাণ ফাইবার লাই, আল্লাহর কোরআনর খুশবু ফাইবার লাই, অনর নবীর মাহফিলর ভিতর যাই বসি হাজিরা দি। এক্কা আজিরা অইলে, এনে তো ইয়ানে এক্কা গরি 2, 4, 10, 20 মিনিট অইলে এক্কা আজিরা দঅ না, ইয়ানে বইয়ো না ভাই। বাইরে বাইরে ন ঘুরিগন। এত্তে ফুসার লইবো, আঁর বইন তরা, ভাবি তরা, চাচি তরা। মাহফিলে গিয়ে দে বাদ দি ঘুরি গিয়ে দে, চানা বুট বাদাম খাইয়ে দে না, মাহফিলর ভিতরে বইস্যো হঅ। এন হরি হডে যাইবেন? আইয়েন এক্কিনি গরি আজিরা দন। আল্লাহর রহমতর ফেরেস্তা অল আইস্যে, জিন্নাত অল আইস্যে। আজিয়া হদুন জিন্নাত অল ফেরেস্তা অল আইস্যে। আল্লামা জালালুল মিল্লাত ওয়াদ্দিন জালালউদ্দিন সুয়ুতি, যিবার বাড়ি মিশরত, মাজারে পাক, যিবা আমার নবীকে 75, 75 বার চেতনত দেইক্যে। তে জালালউদ্দিন সুয়ুতি হঅদ্দে, ما من بيت أو مسجد أو محلة قرئ فيه مولد النبي, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যে ঘরত, যে মসজিদত, যে এলাকাত, যে মহল্লাত আল্লাহর পেয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঈদে মিলাদুন্নবী মাহফিল চলে, إلا حفت الملائكة, আল্লাহর রহমতর ফেরেস্তা অলে বলে প্যান্ডেল ইয়ানরে, এলাকা ইয়ানরে ডানা দিয়েনে ঘিরি ধরে। শুধু ঘিরি ধরে দে নয়, وصلت الملائكة على أهل ذلك المكان। যতক্ষণ পর্যন্ত মাহফিল ইয়ান শেষ ন অয় মিলাদুন্নবী, ততক্ষণ পর্যন্ত রহমতর ফেরেস্তা উন এলাকার মুরব্বি অলল্লা, মাই মুরব্বি অলল্লা, মা বইন অলল্লাই আল্লাহর দরবারত গুনাহ মাফ চা বুলি হঅদ্দে। ডঁর গরি ফরন, সুবহানাল্লাহ। এ বিশ্বাস আপনাদের আছে নি? তাইলে এক্কা গরি আয়োজন, বইস্যো দুন বইস্যো, আর গুন এক্কা আই বইয়ন চাই। আঁই ডানে বামে ন যাইয়েনে, আঁরে এক্কান বিষয়বস্তু দিয়ে। ঠান্ডা ফর, দেরি গরা যাইতো ন। বিষয়বস্তুর উঅরে কিছু হইত ফারি নি চাই। যারা বিষয়বস্তু দিয়ে তারারে আঁই ধন্যবাদ জানাই। যারা আজিয়ার মাহফিলত যারা মুকাররিন, যারা তকরির গরইন্না, ওয়ায়েজ অল আইস্যি, তারারে বিষয়বস্তু বান্ধি দিয়ে দে ইয়ান আঁই খুব খুশি। কারণ নির্ধারিত বিষয়র যার সাবজেক্ট তে আলোচনা গরি গেলে ভালা। ঠিক কিনা মাতো না বা? ইবা তো উগ্গা মজা আছে, মাইনষে বুঝিবো দে অমুক ইয়ান হইয়ে, অমুক ইয়ান হইয়ে। আগদি যারা গর্গি ইন অনুযায়ী আমল গরিবার তৌফিক দান গরো। আঁই গুনাগার মুসাফির হিসাবে যা হইয়ুম, ইনো হইবার তৌফিক দান গরো। আমিন হন না। এক্কিনি গরি বরকতান দুরূদ শরীফ ফরন, সালাতুন ইয়া। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া مغز قرآن، روح ایمان، جان و دین، هست حبی رحمة للعالمین۔ صلاة یا رسول الله علیکم۔ যাক, আঁরে বিষয় দিয়ে দে ইয়ান, আঁর নবীরে সিদ্দিক আকবর হইরকম মহব্বত গইত্তো, ওয়াইসুল করনীয়ে হইরকম মহব্বত গইত্তো। এ দুনোজনর হতা হোয়া ফরেদ্দে তো কোরআন হাদিসর আলোকে। কি হন অনরা? ফইল্যা এক্কান জিনিস চিনন দে, মহব্বত অদে ইয়ান কি? ওই সে কি ন মাতে কারো? আল্লাহর নবীরে রসুলও মহব্বত গইর্গে, ওয়াইসুল করনীও মহব্বত গইর্গে। মহব্বত জিনিসসান কি? এক্কা 2 মিনিট আর আগে চিনি আগে, কি হন অনরা? মহব্বত হঅদে ইয়ান কি? একজনে একজনে মহব্বত গরো বুলি হর। মহব্বতান কি জিনিস? ইয়ান 2 মিনিট এক্কা এনালাইজ গরিয়েনে, তারপর নবীরে হইরকম সিদ্দিক আকবর বেত্তেত্তু জানমাল হন্ডিক্যা কোরবান গইর্গে, ওয়াইসুল করনীর হতা হইয়ুম বরকতান। বিষয় ইয়ান কুরাইয়েনে আই যাইবোই। অনরা আঁরে গাইল ন দিবান দে হুজুরে, আর হদিন ন হক, উইক্যাত্তু ন হক, উইক্যাত্তু ন হক, এন হই ন দিবান। কে বিষয় বান্ধি দিয়ে দে। এডে বিষয় 10খান দিলে 10খান হই যাইবো। মুহাব্বত ইন যদি চুলছেড়া বিশ্লেষণ গইল্লে ঘন্টার ফর ঘন্টা লাইবো। কেন? ما معنى المحبة لغة واصطلاحا وشرعا। তারপরে মুহাব্বতর আকসাম কি? আর তিন হনর দরকার নাই, এতটুকু বুঝন, মুহাব্বতর মূল বর্ণ অইলদে হুব্বুন, এক্কা মাতন না, কি? হুব্বুন। হা, বা, বা, মুজাফ সুলাসি হয়। হ্যাঁ। তিন হরফর ভিতর ডবল অইয়ে দিরি। والله يضاعف لمن يشاء। এই ইউজাইফুত্তুন মুজাফ তো। অর ডবল দির। যাই হোক, এ মোহাব্বতর মূল বর্ণ অইলদে হুব্বুন। হুব্বুন শব্দর অর্থ আঁরা বাংলা ভাষায় প্রেম হই ইয়ানরে। এক্কা মাতো না, কি হবা? প্রেম, ভালোবাসা, আন্তরিকতা। কি হন অনরা? এদ্দুর বুইজ্জন তো অনরা আল্লাহ দিলে? ন কেন বুঝিবো? এ যুগর সুন্নি অল কি হম চালাক না? হদ্দে হুজুর এনে মাইকর স্পিকার ধরি নেরি দে অনে লড়িয়ে নে দিছন গা গা। 2 ঘন্টা বক্তব্য রাখতে। এইরকম বউত হাবিল হাবিল বেডা এডা আছে না নাই? আছে। এনে হদ্দে আঁরা তো আওলাদ রসুল সম্পর্কে, আহলে বাইত রসুল সম্পর্কে কিছু ন জানি। এনে উগ্গা মুরব্বি বুয়াই দনে, আঁর শেরে মিল্লতর, নমি শাহ হুজুর ওয়াজ শুইন্নে দে, শেরে বাংলা শাহ হুজুর ওয়াজ শুইন্নে দে, বছর কে বছর, যুগর পর যুগ। খতিবে বাঙ্গালর তকরির উইন্নে দে, এনে তিয়া গরাই দে অনে আধা ঘন্টা, 1 ঘন্টা চক্করাত কই ফেলাইবো। কিতাব পড়ি ন জানিলে। কিয়া? এক এক শ্রোতা বালা হক্কানি রব্বানি আলেম অলর ওয়াজ উইনতে উইনতে তারাও এক প্রকার ওয়াইজ না নিকি? এতল্লা উনলে বেকুয়াশিয়া, বদ আকিদার মুলি ফইল্লে উনর বারোটা বাজাইত্তের ভিতরে। হদ্দে মুলি, আঁই এনে বুখারি মুসলিম ন পড়ি দি। কিন্তু তোঁয়ারা কি হইয়্যো, হনে কি হঅ ন হঅ, আঁই মোবাইলর মাঝে ডাউনলোড গরি গরি এরে তোঁয়ার সিডি দি, তোঁয়ার ওয়াজ দি, তোঁয়ারে বাজাইয়্যুম। কি হন? এরকম মানুষও আছে না নাই? আছে। আল্লাহ অনরার এরকম আকিদা, পুখতা আকিদা অন্তরত লালন গরি, ধারণ গরি, মেডির তলে যাইবার তৌফিক দান গরো। আমিন হঅ না বা। হুব্বুন শব্দর একখান অর্থ অইলদে লুগত খুলি চাইবেন, মাইলানুল কলবে। মানে মাইলানুল কলবে ইলা শাইইন। মুহাব্বত হঅদে নিজর অন্তরগান ঝুঁকি যন এন এক্কান জিনিসর ইক্কা, অথবা এন উগ্গা জাতর ইক্কা কলবফান ঝুঁকন, যার ভিতরে হদিন বিশেষ গুণাবলী আছে, যিয়ান অইন্য কিয়াত্তুন নাই। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁই অনরারে হতা বুঝাইত ফাইর কিনা যে? এডে ডানে বামে আঁর ভাইর নাম কি নাম আছিল দি? বদরুদ্দিন। উন বুন জামিয়ার বাগানর ফুল। উন জামিয়ার বাগানর ফুল, উন বুন আঁরা জামিয়াত ফরদ্দি আঁর ভাইয়র। আঁর ভাই তারা জামিয়াত ফরদ্দে, আঁরা দেক্কি তারারে। আঁই আজি দেক্কি মহাদ্দে, এডে তো বউত জামিয়ার ছাত্র দেহা যার। বউত, বউত একবারে ফুরাইয়া এডে দেকি। যাক আল্লাহ, ইতারারে দেকি আঁত্তুন বেশি খুশি লার। আঁর শাহেনশাহ সিকোডর ফ্যাক্টরির এদুন প্রোডাক্ট কেনে এডে আছে? কি হন বা? মসজিদ আল্লাহর ঘর, মাদ্রাসা আঁর রসুলর ঘর। কিয়ামত পর্যন্ত যিয়ান সুন্নিয়তর উঅর মাদ্রাসা প্রতিষ্ঠিত অইয়্যে, এত্তুন ভালা আলেম বাইর অইত ফারিবো। ডঁর গরি ফরন, সুবহানাল্লাহ। ইবা কি? প্লেটর ফ্যাক্টরি থাকে, ইন বাদে আর কিছু বাইরিবো না, সার বাইরিবো না? সারর ফ্যাক্টরিত কি বাইরিবো? সার বাইরিবো। কেন? ফার্নিচারর ফ্যাক্টরিত্তু ফার্নিচার বাইরিবো। জগর ফ্যাক্টরিত্তু, পাঞ্জাবির ফ্যাক্টরিত্তু এগজ পাঞ্জাবি, হঅরর ফ্যাক্টরিত্তু এগজ হঅর বাইরিবো দে। আর কাম বাইরিবো না? টাইলসর ফ্যাক্টরিত্তু টাইলস বাইরিবো। তে মালামাল ইন যেত্তে বাইরো, যারা হোলসেল গরে দে হদুন নাই নি, মালামাল গিয়া গরে দে আনিয়ে নে। ইন ফইল্লা দুয়ানর মাঝে যাইয়ে নে কি গরে? এক্কান এক্কান দিয়ে, ইবা যদি চলিলি আগামী বার মে 50 পিস দিবি। ও মা কি না টাকা। ইবা মার্কেটত হান্নে চঅ। তেরে হইন্না রে ফাল্লা, ব্যবসা বাণিজ্য ন গরো ফাল্লা ইতারা। এনগরি কেন কঠিন লার অনরাত্তুন? এনগরি জিনিস এক্কান দিয়ো ভাইবা চলে ন চলে, তোঁয়ারে 30 পিস দিই, কে কুনিয়া, নতুন বারি অমুক ফ্যাক্টরিত্তু। হদ্দে ভাই, আঁই গতবার নিয়ি দে এনে আধা ঘন্টা ন, বেগ্গুন নিয়ে গই দে মজা বলে বেশি। মাইনষে ইবার দ্বারা কি ফাইয়্যে? উপকৃত অইয়্যে। তইলে পণ্য যিয়ান ভালা, ইয়ানর চাহিদা বেশি। ঠিক কিনা মাতো না বা? মানে পণ্য যিয়ান ভালা, ইয়ানর চাহিদা বেশি। ইয়ান মার্কেটর মাঝে আজি আনলে হালি আর জমানত বেইন লই যাগই। কিয়া? ইয়ান ভালা হিসাবে কি অইয়্যে, মাইনষর হাছে পরিচিত অইয়্যে, ফেমাস অইয়্যে। কেন? টাইলস যদি নষ্ট অই গেলে গই, ভাঙি গেলে গই, আনিবার সত ইন আর কে কিনিবো না, এ কোম্পানি। ইয়ো যাতা ফ্যাক্টরির মাল ব্যবহার গইল্লো, কি যাগই, ফ্যাক্টরির দুর্নাম অয়। ঠিক কিনা মাতো না বা? সেদর বেদর ফ্যাক্টরিয়ে মাল বেচিলে, মাল গম ন অইলে, মানর মান ভালা ন অইলে, ফ্যাক্টরি কি অয়? ফ্যাক্টরি চঁরি গরে দে উনর লতি নাম গোফন গরা ফরে, শরমর জ্বালা হদে অমুক ফ্যাক্টরি 1 লাখ টিঁয়া দি চঁরি গইল্যে, মাল যেত্তে নষ্ট কিনর? ফ্যাক্টরিরও বদনাম, ফ্যাক্টরির কর্মচারীরও বদনাম, যে ফ্যাক্টরি দিয়ে ইতারও। অযথা ফ্যাক্টরি গরি তো হত বাজে জিনিস একবারে। ইয়ো মাদ্রাসা মসজিদ আল্লাহর ঘর বাইতুল্লাহ, ওয়াল মাদ্রাসাতু হিয়া বাইতুর রসুল। ডঁর গরি ফরন, সুবহানাল্লাহ। মাদ্রাসা ইয়ান আঁর রসুলর ঘর। ইবা উগ্গুয়া ফ্যাক্টরি, আঁর নবীর ফ্যাক্টরি, আঁর নবীর বাগান। ইয়ান আল্লাহর ওলি অলে যেত্তে লিল্লাহি অলে যেত্তে ফাউন্ডেশন দে, ইয়ানর প্রতি আঁর নবীর নবুয়তর তাওয়াজ্জু থায়। ইয়ানত্তুন মুহাদ্দিস, মুফতি, মুফাসসির এমবা বারিবো দে। এডে যারা গোলামি গরিবো, ইতারার সুনাম অর্জন অইবো। ইতারারও দেইত্তেরেও মাইনষে, ইতারা যে পণ্য বানায় বানায় রেডি গরি গরি মার্কেটত ছারের, ইতারার নামও বাড়ি যাইবো। ডঁর গরি ফরন, সুবহানাল্লাহ। ইয়ো শাহেনশাহে সিকোট, ষোলশহর জামিয়া আহমদিয়া সুন্নিয়া আলিয়া মাদ্রাসা, দিয়েন আঁর রসুলর ফ্যাক্টরি বাইন্দে দে। কেন? আঁর নবীর ঘর বাগান, যে ফ্যাক্টরি নির্মাণ গরি দি গিয়ে শাহেনশাহ সিকোট, এই ষোলশহর মুরাদপুরর পাশে, এত্তুন আরা বছর হদুন মুফাসসিরর দরহার বাংলাদেশত, হদুন মুহাদ্দিসর দরহার, হদুন মুফতির দরহার, এ ঘাটতি ইয়ান ফুরন গরি গিয়ে দে শাহেনশাহ সিকোট। ডঁর গরি ফরন, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। আদিব হইলেও বাইরর, কেন? মুফাসসির হইলেও বাইরর, মুহাদ্দিস হইলেও বাইরর, এ ফ্যাক্টরিত্তু বাইরর নে নঅর? জগর ফ্যাক্টরিত্তু জগ বাইরর, আর আলেমর ফ্যাক্টরিত্তু আলেম বাইরর, যুনর দ্বারা দিন ধর্ম টিকি থাইবো। ডঁর গরি ফরন, সুবহানাল্লাহ। আচ্ছা, ভালা আলেম ন থাইলে দিন থাইবো না? ন থাইবো বাজি। সিদ্দিক আকবরর প্রেমর কথা হঅর দিন আঁরা ন চিনতাম, যদি মাদ্রাসার দুই কলমা ন ফরিতাম। হুব্বে সিদ্দিক আকবর, মুহাব্বতু সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, মুহাব্বতু আবি বকর রাদিয়াল্লাহু তাআলা আনহু লিরাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মুহাব্বতু হুব্বু ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু লিরাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এগুলা আমরা চিনতাম না। ইয়ো যিন সুন্নিয়ত ভিত্তিক প্রতিষ্ঠান নির্মিত অই, নির্মাণ অই, ফাউন্ডেশন দিয়ে, এত্তুন ভেজাল ছাড়া হক্কানি রব্বানি আলেম বাইরিবো, ইতারার দ্বারা দিন ধর্ম মিল্লত মজহাবর খেদমত অইবো। ডঁর গরি ফরন, সুবহানাল্লাহ। আর ফ্যাক্টরি যুন সুন্নিয়তর উঅর কি ন দে? ফাউন্ডেশন ন দে। যারা বাইন্দে ইতারার আকিদাও নষ্ট, যে বাইন্দে যারা চঁরি গরের ইতারার আকিদাও, তাইলে প্রোডাক্ট কি ভালা অইবো না হারাপ অইবো? হারাপ ন অইবো না? এতল্লা শাহেনশাহ সিকোটর ফ্যাক্টরিত্তুন যেদুক্কুন প্রোডাক্ট মুফাসসির মুহাদ্দিস বাইরি, আইজো ফইয্যন্ত কেউ দুর্নাম গরিবার সুযোগ ফাইয়ে না? হুজুরতারা, আঁর হুজুরতারা বানাই বানাইয়েনে জামিয়াত্তুন ফ্যাক্টরিত্তুন, আঁর শেরে মিল্লত খতিবে বাঙ্গাল, নাম ধইল্লে লাইন ধরা বিয়াগ্গুনর জামিয়ার এ টু জেড। আঁর আসাতেজায়ে কেরাম অলে বানাই বানাইয়েনে হদ্দুর আঁরা ওয়াজর ময়দানে যানা ফরিবো। আঁরা ওয়ায়েজ বানাইয়ুম দে, ঠিক কিনা মাতো না? মুফতি বানাইয়ুম দে, মুফাসসির বানাইয়ুম দে, হুজুরতারা এ ফরায় ফরায় প্রোডাক্ট তৈয়ার গরি গরি এর ফ্যাক্টরিত্তু বাইর গরি দের দে। হুজুরতারা হদ্দে মাতা শাহেনশাহ সিকোটে আঁরা গোলাম বনিয়েনে গোলামি গরির, আঁরা মার্কেটত ছাড়ি দি দুন কেনলার তোরা মালামাল, আঁরার পণ্য কেন এক্কা চেক গরি চঅ আবার। আরা দুনিয়া সোসাইটি জেলা মাইনষে হইত্তারে দেহন, শাহেনশাহ সিকোটর ফ্যাক্টরিত্তু বাইরিয়ে দুনর, উন হরি হম, প্রোডাক্ট উন হরি হম। দোয়া গরন দরকার আছে না নাই? এন্ডিক্কা জামিয়া আহমদিয়া সুন্নিয়া আলিয়ার মাদ্রাসা, ঢাহা আলিয়া কাদেরিয়া অইতে লই, এবং এডে যেদিক্কি মাদ্রাসা, ফটিকছড়ি জামিউল উলুম ফাজিল ডিগ্রি মাদ্রাসা, আরো যেদিন আছে, বহুত সুন্নি প্রতিষ্ঠান আছে না নাই? হুজুর কেবলার নামে অথবা আগর ফুরানা আল্লাহর ওলি অলর নামে বহুত দ্বীনি এদারা আছে। ইন বেইনরে আল্লাহ, যে সুন্নিয়ত ভিত্তিক প্রতিষ্ঠান, আল্লাহ তুঁই কিয়ামত পর্যন্ত জারি সারি রাখো। আঁই কি হইতে চাইলাম দে, কথা লম্বা অই যার। মুহাব্বত হঅ দে বলে, এই কারণ কি, ইবার মাঝে আঁধার থাকা দুরূদ শরীফ পড়ো। চেয়ারা ন দিলে হনো ওয়াজ ন আইবো হাত। আঁই এদিন হতা ন হই। যাইগই, মহব্বত হারে হঅ দে বলে, হনো জিনিসর প্রতি, হনো জাতর প্রতি, হনো ব্যক্তির প্রতি অন্তরগান কি যনগই? মনর ঝুঁক না, মনর মাইলানুল কলবে। কলবর ঝুঁক, মন্নান ঝুঁকি যনগই এন উগ্গা ব্যক্তির ইক্কা, যিবার ভিতরে হদিন বিশেষ গুণাবলী আছে। ঠিক কিনা মাতন বা? আওসাফে মাহমুদা, আওসাফে হদিন প্রশংসিত গুণাবলী থাকনর হারনে দুনিয়ার মাইনষর অন্তরগান যার ইক্কা ঝুঁকি যাগই, ইয়ানর নাম অইলদে মহব্বত। ডঁর গরি ফরন, সুবহানাল্লাহ। কিন্তু কিয়ার মহব্বত এন্ডিক্কা থাকে ইয়া? মহব্বত বউত ডিক্কা গরে। ইবারে মহব্বত গরি দে কিছু ফাইবার লাই, মাকিনা মাথা কামাকা। আর কিয়ারে মহব্বত গরি দে কি হনো এক্কান উদ্ধার গরিবার লাই। কিন্তু রসুলরে যিয়ান, আঁর নবীরে যিয়ান মহব্বত গরি কি, ইয়ান কি শুধু ফাইবার লাই? মাকিনা মাথা কা? কি স্বার্থ উদ্ধারর লাই? ইয়া হন্ডিক্কা মহব্বত? যিয়ানর লই অনর ইমানর লই সম্পর্ক। ডঁর গরি ফরন, সুবহানাল্লাহ। কিয়া? ইমান ছাড়া বন্দার আমল কবুল ন। ইমান ছাড়া বন্দার, যার ইমানর ভিতর ভেজাল আছে, ইতার আমলর হনো দাম নাই। কিন্তু ইমান ছাড়া আমলর দাম নাই, কিন্তু ইমানর দাম নাই, যার ভিতর হুব্বে মুস্তফা নাই। কিয়া? ইমান ফরান ঘর অইলদে, ইমানর ফরান ঘর অইলদে হুব্বে মুস্তফা। ইমানর ফরান ঘর অইলদে কি? হুব্বে মুস্তফা, নবীর প্রেম। ডঁর গরি ফরন, সুবহানাল্লাহ। আবার দাড়ির নাম ইমান ন। ইমান ইয়ান এক্কান দেহা যা দে, দেহা ন যা। ইমান ধরা যা না, ছোঁয়া যা না, বাঁধা যা না। ইয়ান এক্কান কেন? ইয়ান এক্কান খুফিয়া জিনিস, গোপন জিনিস। দাড়ির নাম ইমান ন, চুলর নাম ইমান ন, ফাগড়ির নাম ইমান ন। যে দাড়ি উদ্দো টুপির নাম ইমান অইতো ফাগড়ির নাম। তাইলে এন্ডিয়া শিখুন, অনরাত্তু বড় ডঁর ডঁর হুজুর নাকি? কারণ ইতারা দাড়িও লাম্বা, না মাথা কা? ফাগড়ি। আঁই আগে ন দেখি, আঁই ইন্ডিয়া গেইলাম গত বছর। মা বাপ অসুস্থ দে, আঁর আব্বা আম্মারে লই, আঁর আম্মার অপারেশন অইয়ে বেলুরো। আঁই এডে গেইলাম দে। তে এডে দেক্কি দি, ইন্ডিয়ার শিখুন। গাড়ির মাঝে ভবিষ্যৎ ফটো। তে এডে ইতারা দে কি? মাথাত বাঁধে দে ফঅর ইবা হম দঅ, ডেঞ্জারাস। দাড়ি তাড়ি ফুরাইয়া দেখতে মনে গরি, হানর গুড়া ধরি বাঁধি ইতারা একবারে ফুসি। যা পাই। মনে গরি বাঁধে হতর হুজুর উগ্গো। ওমা এতর কেন হুজুর, এতর মুফতি কেন এডে আছে? এন হইবেন দিন। এডে দেক্কিনি আর আঁরার এরে মাতার বাড়ি কক্সবাজার জেলার আঁরার মাতার বাড়ি দোন্দি, ইয়া বন্দরর ডিপ সি পোর্ট, গভীর সমুদ্র বন্দরর, ইয়ার ভিতরে কাজ চলের। এডে আবার প্রকল্প কয়লা বিদ্যুৎ কেন্দ্র অইয়ে দে, আঁর বাড়িত্তু 2-2.5 কিলো, 3 কিলো দোইনি। আঁর বাড়িত্তু দেহা যা প্রকল্প। কয়লা বিদ্যুৎ চুল্লি তুল্লি জ্বলর দিন বেন দেহা যা। এই এডে এই বেজাত্তে 2020-21 সালর দিকে তো এই বেজাত্তে হাজ আরম্ভ অই গিয়ে। 4-5 বছর হাজ ন চলে না। এডে ইন্ডিয়ারও বিভিন্ন জাগার, চাইনা, জাপানি, মালয়েশিয়ার বিভিন্ন জাগার ইঞ্জিনিয়ার গিয়ে এডে চঁরি গরের। এডে দেখি দেখি ফঅরি বাইন্দে বাইন্দে আঁর ঘরর দুয়ার এন্দি, আঁর এন্দি স্টেশন দুয়ার। এডে দেখি দে ফঅরি বাইন্দে অদ্দর দাঁড়িয়ে তারা দিয়ে হল। আঁই চিন্তা গরি দে ইবা হড়িয়ার, তে আঁই ফইল্যা ন চিনি। আঁর এলাকার ফোয়া হদ্দে ইবা এডে প্রকল্প চঁরি গরে দে, প্রকল্প চঁরি গরে দে হদ্দে। দেখতে তারার দেবেন দে বুজুর্গ নানি। কিন্তু ইয়ানর দ্বারা কি অনে মোমেন হইত ফারিবেন না? তইলে বুঝা যার দে দাড়ির নাম, চুলর নাম ইমান ন। আসল ইমান অইলদে হুব্বে মুস্তফা। যার সিনা আঁর নবীর প্রেমত্তুন খালি, যার দিলর ভিতরে হায়াতুন নবীর জররা পরিমাণ প্রেম নাই, ইতার আমল, ই আমল, আমল যিন গরের ইন বেইন মরা। ঠিক কিনা মাতো না বা? ইন বেইন কি? মরা। ইয়ান হন্ডিক্কা? আঁরার মা বইন অলে ডাইল ন লাদে, ডাইল ন লাদে। সেখানে মাথাকা ডাইল, ডাইল, ডাইল। ডাল চিনন না? ডাইলিরি। ফাইন্না ডাইল। হ্যাঁ? মুসুর ডাইল। তো মুসুর ডাইল রাঁধিবার সময় যারে কি দে? রসুন দে, অলইদ দে, আর কি দে? তেজপাতা দে, বর পাতা দে। আর কি আছে? যা যা দে এরি। যা যা 10-12 ডইল্লা, সোয়ার ডইল্লা, যে যেন্ডিক্কা দে। যারা এক্সট্রা গরি গরি যারা 10-12 ডইল্লা অনযোগ দে, মজা অইবেল্লাই। এখন 10-12 ডইল্লা মশলা বেইন দিয়ে কিন্তু ডাইল ন দে। ইতারা ন বুঝে ব্যাপার। 10-12 ডইল্লা মশলা বেইন দিয়ে, তেজপাতাও দিয়ে, লবণও দিয়ে, কিন্তু কি ন দে? আইস্যিন ডাইল খোয়া যাইবো না? আঁর বদ্দা ফ্যাক্টরিত্তু ডাইল আজ্জের আনি এনে দিয়ে, এনে লান্দো, আঁই মাছ কিনি ন পারি, আঁই আইয়ে গোসল গরি। এখন বউয়ে ডাইল ইন বেইন তুলি রাখি অর উঅরে মশলা বেইন দিয়ে রাঁধি এনে বাল্লো দিয়ে। ডাইল ইন দিবেল্লা কি নেই? গুড়ি দিবেল্লা মনত নাই। জামাইয়ে এক চামেচ দিয়েরে হাত হুত গরর। হদ্দে ইন কি রাইন্দো দে তুঁই? ইন কি আইড়া ফানি দিয়ো দে না কি গরর? আত ধুইয়ো দে ফানি নাকি আর কি? ইন কি হঅ না? বউ বেতাম মিক্কে গিয়ে, খোদায়, আঁর জামাই তেন্ডিক্কা গরম। দুঁরি ফরানা তুললে দুঁরি যাই সার দে চুলার দুয়ারর মাঝে কিতা গি? ডাইল দো কিতা গি? তো 12 ডইল্লা মশলা দিলে আফফান কি? 12 ডইল্লা ন দিয়েনে ডাইল ইন দি ফেলাইতো, হনো ডিক্কা ডাইল খোয়া যাইতো, খাওয়া অইলে যাইতো এক মুঠ। একি ন মাথা খা। 10-12 ডইল্লা মশলা বেইন বরবাদ অই গিয়ে রে, ডাইলও খোয়া ন যার। কি ন দে দেই? আসল্লা ন দে দেই। ইয়ো বান্দা অলর তইলার ভিতরে নামাজ আছে, রোজা আছে। 10-12 ডইল্লা শরীয়তর বিধান পালন গরি যেদিন গাট্টি ভিতর আছে, কিন্তু আঁর নবীর মোহাব্বত ইতার অন্তরত নাই। যার দিলর ভিতরে এশকে রসুল নাই, নবীর প্রেম নাই, ইতার 12 ডইল্লা আমলর হনো দাম নাই। ডাইল রাঁধিলে ডাইল ন দিলে যেন 12 ডইল্লা 12 ফদ মশলা দিলে হনো দাম নাই। ইনরে ডাইল খোয়া ন যার, ইন খাইবার উপযোগী নর। ইয়ো যার এবাদতর গাট্টি খুলিবো খালি ইয়ো। রামাইট্টা, রামাইট্টা হদে না? রামাইট্টার মানুষ অল যেতে খোদার আদালতত উডিবো, মাইফা মরত বিয়াগ্গুন। আল্লাহ, কবরর ভিতর কেনে এত বছর রাখিলি? বন মেডি ফাডি যেতে কিয়ামতর ময়দানত যাইবো, গাট্টি যেতে খুলা আরম্ভ গরিবো, উডা গাট্টি খুলিলে এডে আঁর নবীর প্রেম আছে নে চা। সুবহানাল্লাহ হঅ না। গাট্টির ভিতর বেইন আছে, নবীর প্রেম নাই। এই এবাদতর হনো দাম আছে না? আল্লাহ হইবো দে দিন, যে খোদার রসুলর নাম লা ইলাহা ইল্লাল্লাহ সামনে দিয়া আঁই খোদা বাজাই রাখি, আরশর খুঁড়ির মাঝে, ফায়ার মাঝে লেখি রাখি। তোরা কেনে আঁর নবীর প্রেম যেডে আঁই খোদা 1 সেকেন্ডল্লা জুদা গরি নোয়ারির। আঁই খোদা নবীর, আঁই যেডে আঁর নবীর এত মোহাব্বত গরি, তোরাত্তুন কেনে মোহাব্বত ন লাইলি? এবাদত ইন বেগ্গিন দিয়াই দে আঁই ন, আঁর নবীর আতা। এতল্লা নামাজ বাইতুল্লাহ শরীফত্তু বাইর নয়, রোজা আল্লাহর ঘরত্তু বাইর নয়। কোরবানি হইলে, এতেকাফ হইলে, 30 ফারা কোরআন হইলে, হাদিস শরীফ হইলে আল্লাহর ঘরত্তুন বাইর নয়। শরীয়তর আহকামু শরইয়া, লক্ষ লক্ষ কোটি কোটি হাদিস, এত বড় 30 ফারা কোরআন, ইন বিয়াগ্গিন বাইরিয়ে দে আঁর নবীর হুজরায়ে পাকত্তুন। আল্লাহ হদ্দে, এবাদত বিয়াগ্গিন আঁই আঁর নবীর আতরে গাট্টি বাঁধি গছাই দিয়ি দি। নামাজ লাইলে আঁই দিলুম, আঁর নবীর নবুয়তর আতত দিয়াইয়ুম দে। বন্দা, রোজা লাইলে আঁই তোরারে নদ্দুম, ডাইরেক্ট নদ্দুম, ইনডাইরেক্টলি দিয়ুম দে নবীর আতা। ওয়াসেতায়ে কবি অইলদে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুনিয়া আখেরাতর কামিয়াবি চাইলে আঁর মদিনাওয়ালা নবীর দামান ধরগই, ডঁর গরি ফরন, সুবহানাল্লাহ। এ কারণে কোরআন শরীফত যিয়ান দি হুব্বুল্লাহ, ইয়ান দি হুব্বে মুস্তফার হতা। যিয়ান দি এতাআতে খুদা, আল্লাহর আনুগত্যর হতা, ইয়ান দে আল্লাহ উঁয়ারে উঁয়ারে আঁর রসুলর আতিউর রসুল হইয়্যে, আতিউল্লাহ ওয়া আতিউর রসুল। আঁর আনুগত্য গইল্লে ন অইবো, আঁর নবীরও এতাআত গরন ফরিবো। আল্লাহ বুঝাইতো চাইয়্যে দে এতাআতে মুস্তাফা ফিল হাকিকতে এতাআতে খোদা। আরো জোরে হঅ না, সুবহানাল্লাহ। অনত্তু হষ্ট লান্নেলা দিলি, ওয়াজ বাজ গরি ফেলাইয়ুম তাল্লা দিলি। ওয়াজত জাল ফেলাইলে আঁরা কুড়াইয়ুম কেনগরি, ট্রেনিং ইন শাহেনশাহ সিকোটর জামিয়াত ন দি ন বা। দিয়েনে বাইর অইয়্যে, উস্তাদ অক্কলে শিখাইয়্যে তো দিয়ে কলমা। আল্লাহ কবুল গরক, আমিন হঅ না। বিরক্ত ন লাত্তলা দিলি। ঠান্ডা ইন খিয়াল গইল্লে কি? বদরর যুদ্ধর মাঝে বলে হদুন যাইতো ন চার যুদ্ধর ময়দানত। সংখ্যায় হম দেই। 313 জন। তে আঁর নবী যেত্তে 313 জন লই বাইরে গিয়ে, এডে মুনাফেক হদুন আছে না নাই? ও মারে, মা রোজা মুখত লইয়েনে এন গরমর মাঝে কেনগরি উগ্গুয়া উগ্গুয়া ফুঁয়াইত্তে হাইয়্যে দে হেজুর, ন মাতো কা? সাহারি হাইয়্যে দে হেজুর দিয়েনে। এক গেলাস অল্প অল্প ফানি হাইয়্যে they in লই। 17 রমজান বদরর মাঠত যাইয়েনে 313 জন লই বলে আবু জাহেলর 1000-অত্তু বেশি উন লই বলে হাডাহাডি দিতাম। এই গরমত কেনগরি থাইক্কুম এডে, রুহ ছিরি ন যাইবো নে, এন হদ্দে আছে না নাই? আঁর নবী তো গিয়ে গই, এডে তো ফইল্লা হইয়্যে আঁর নবীর সামনদি ফারা দিবাল্লা ইমামুল আম্বিয়ারে হন তাইত ফারিবা। এন হইয়্যের বলে বদরর ময়দানে ফইল্লা, লাব্বাইকা ইয়া রাসূলুল্লাহ, আঁই দিয়ুম দে আঁর নবীর ডিউটি। এন হইয়্যে দে সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। ইবার নাম তো সিদ্দিক আকবর। প্রেম ইন এদিন আছিল দে ন না? না কিয়া ন লাইবো, আঁই থাইক্কুম দে আঁর নবীর উঁয়ারে। আঁর নবীরে ফারা দিয়ুম দে। অথচ আল্লাহ হদ্দে তোরা ফারা দিলে ন দিনে আঁত্তুন আল্লাহর। ওয়াল্লাহু ইয়াসিমুকা মিনান নাস। আল্লাহ হদ্দে নবী, অনর হেফাজতর দায়িত্ব আঁই খোদা লই দি। ইয়াসিমুকা মানে ইয়াহফাজুকা। অনর হেফাজতর দায়িত্ব আঁই খোদায় লই। ডঁর গরি ফরন, সুবহানাল্লাহ। এতলা তো হিজরতর রাতিয়া সিদ্দিক আকবর হদ্দে নবী, এই সুরাকা ইবনে মালেক আইয়্যের, ফান ফান লাদ্দে আঁরার ফিছদি অনরে শহীদ গরিবার লাই। আঁর নবী হদ্দে, লা তাখাফ ওয়া লা তাহজান। আবু বকর, টেনশন ন গরিও, ন ডরাইয়ো। আল্লাহু সালিসুহুমা। আল্লাহ আঁরার ফরে তৃতীয় জন হিসেবে আঁরার এডে আছে। সিদ্দিক আকবর হদ্দে, আঁত্তু আর মাতা ন ফরের। আঁর নবী হদ্দে, আবু বকর, মনে গইর্গো দে আঁরা দুইজন, মনে গইর্গো দে মক্কা শরীফত্তু মদিনা শরীফ হিজরত গরি দি রাতিয়া, আল্লাহু সালিসুহুমা। মেশকাতুল হাদিস খুলন, আল্লাহ আঁরার ফরে তৃতীয় জন হিসেবে এডে আছে। ডঁর গরি ফরন, সুবহানাল্লাহ। সিদ্দিক আকবর বলে হিজরতর রাতিয়া আঁর নবীরে মরুভূমিত লাকি ইক্কা দূর দিতো কয়েক মাইল, ইক্কা দূর দিতো কয়েক মাইল, ইক্কা দূর দিতো কয়েক মাইল, উত্তর, দক্ষিণ, পূর্ব, পশ্চিম, চারিমিক্কা দুঁরি আইস্তো বলে। আঁর নবী হদ্দে, আবু বকর, তুঁই ইক্কা ইক্কা দুঁর কিল্লা মারো দে? ও নবী, আঁই দুঁর মারি দি, আঁই সিদ্দিক আকবরর জান একজনর গেলেও সুবিধা নাই। আঁর নানি 1000 সিদ্দিক শহীদ অই গেলেও সুবিধা নাই। অনে নবীরে যদি কাফের অলে শহীদ গরি দি, ফুরা উম্মতর জাহাজ মারি হাইবো, 30 ফারা কোরআন আনি বন্ধ অই যাইবো। শরীয়ত ইনকমপ্লিট থাই যাইবো। আল-ইয়াউমা আকমালতু লাকুম দীনাকুম। ইয়ান ফরিপূর্ণ ন অইবো। নবী, কোরআন 30 ফারা আইজো নাজিল ন অয়। অনে শহীদ অই গেলে কোরআন নাজিল অওয়া বন্ধ অই যাইবো কিয়া? আল্লাহর কোরআন ইবার পাওয়ার সইজ্য গরিত ফারে দে সিনা ইবার নাই। আল্লাহ ক্যাপাসিটি নাই। অনর সিনা ইয়ানরে আল্লাহ মনোনীত গরি দে, এন্তেখাব গরি দে, ডঁর গরি ফরন, সুবহানাল্লাহ। আঁই গেলে অসুবিধা নাই, তলে আঁই ডানে বামে কয়েক কিলোমিটার দুঁরি আইয়ি দি, ইক্কা গেলে ইক্কা আইয়ের ফাল্লা, ইক্কা গেলে ইক্কা আইয়ের ফাল্লা, কাফের অল আইয়েনে এক্কা চাই দি চারিমিক্কা, তারফরে অনরে লই আবার দুঁরি দি, হদ্দুর দুঁরি দুঁরি যাই। আহা, কেনগরি ফারা দিয়ে আঁর নবীরে চন। ও নবী, আঁই ডানে বামে দুঁরি দি, ইক্কাত্তু কাফের অল আইয়ের ফান ফাল্লা, তলে ইক্কা চাই আইয়ি দি, অনরে আর হদ্দুর আঁড়া নিতে, ইক্কা নিজে গিয়ে ফারি ফেল। এনগরি এনগরি মক্কা শরীফ ফঁইছে, মদিনা শরীফ ফঁইছে। ইবার নাম সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা। হষ্ট ন হনো যে? আঁই হতা হইয়ান দিয়েছিলাম দে, ইতারা তো মনত টনত নাই ফেলা, আঁই হইতে হডা গিয়ে। শরীয়তর যেদিন বিধান আছে, ইন বেইন হনো বাইতুল্লাহত্তুন বাইর ন, বেইন আঁর নবীর রুমত্তুন বাইর। সুবহানাল্লাহ। হায়াতুন নবী মক্কা শরীফ গিয়ে, কোরআন শরীফ ইক্কা দুঁর দিয়ে, আঁর নবী মদিনা শরীফর এক্কা গিয়ে, জিবরিল হদ্দে, খোদা, হডে যাইয়ুম? আল্লাহ হদ্দে, জিবরিল, আঁর নবী যেডে গিয়ে এডে কোরআন লই যা। আঁর নবী যিক্কা গিয়ে মক্কা শরীফ গিয়েরে মক্কি সূরা, মদিনা শরীফ গিয়ে সূরা ইবার নাম গিয়ে দে মাদানী, আস-সুয়ারুল মাদানিয়া। কি হন? মাদানী সূরা। আঁর নবী গারে সুরত গিয়ে, জবল সুরত, এডে কোরআন শরীফ গইল্যে গই। জবল নূরর মাথাত গিয়ে গুহার ভিতর কোরআন শরীফ লই জিবরিল এডে গিয়ে। বেন নবীর মাধ্যমে ফাইয়্যি দে আঁরা, নিয়ামত অইলো, দৌলত অইলো, ইজ্জত অইলো, সম্মান অইলো, ঠিক কিনা মাতো না? হালিয়া কিয়ামতর ময়দানত রামাইট্টা মাইনষে ইজ্জত সম্মান ফাইবান দে, শুধু কেয়ার চাচা জেডা হাক্কু অমুক তমুক ফরিচয় দিনো, আঁই রসুলর উম্মত। আহা, আঁই নবীর উম্মত, ইয়ান আর কিছু ন। আঁই উগ্গো রসুলর উম্মত, খোদা, আঁই ফাফ সমুদ্রত ডুবি থাইলেও, আঁই তো তোর রসুলর উম্মত, তুই যিবারে বেশি মোহাব্বত গরস, আঁই ইবার উম্মত, আঁই কিছু গরি ন ফারি আমল। কিয়ামতর ময়দানত তারার এক্কান বড় ফরিচয় দিয়ার, আঁই রসুলর উম্মত। ডঁর গরি ফরন, সুবহানাল্লাহ। আল্লাহ, তুঁই আঁরারে এই রসুলর শরীয়ত মোতাবেক, এই নবীরে মোহাব্বত গরি নবীর শরীয়ত মোতাবেক আঁরারে দিন জীবন যাপন অতিবাহিত গরিবার, পারিবারিক সামাজিক জীবন অতিবাহিত গরিবার তৌফিক দান গরো। আমিন হঅ না বা। এতল্লা শায়ের হদ্দে, দু জাহানে কি যে হবে আমার পরিচয়, আরে দু জাহানে কি যে হবে আমার পরিচয়, প্রিয় নবীর গোলামি ছাড়া অন্য কিছু নয়। আরে দু জাহানে কি যে হবে, দু জাহানে দিতে হবে আমারই পরিচয়, প্রিয় নবীর গোলামি ছাড়া অন্য কিছু নয়। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আল্লাহ কবুল গরক, আমিন হঅ না। আঁই কি হইতে চাইলাম দে, ডাইল ন দি যদি 12 ফদ মসলা দিলে ফতর হনো দাম, মূল্যান দঅন ফরিবো আগদি। ডাইল দিয়েনে যদি বর ফাতা ন দিলে ডাইল হা যাইবো। ডাইল দিয়েনে যদি তেজফাতা ন দিলে কি গরা যাইবো? ডাইলও হোয়া যাইবো, হাও যাইবো। মজা হম অইবো দে। কিন্তু ডাইল টুটলে ন দিলে কি ডাইল হইবো না? মাইনষে কি হইবো দে? আইড়া ফানি হইবো দে, এনে ডাইল ন হইবো দে, কার ডাইল নাই দে, মুঠো উগ্গো দানা উদ্দো ন ফেলা দে। ইয়ো যার এবাদতর ভিতরে এশকে রসুল, হুব্বে মুস্তাফা মিক্স নাই, এই এবাদত কবুল অইতো ন, এই এবাদতর হনো দাম নাই। ঠিক কিনা মাতো না বা? হতা বুঝতে পারগি নি যে? নামাজ হাল্লা ফরি দে আঁরা? এক্কা ডঁর গরি মাতো না, হাল্লাই? আল্লাহল্লা ন? রুকু হাল্লা গরি, সইজদা হাল্লা গরি, জলসা হাল্লাই, কওমা হাল্লাই? তো বেইন যদি আল্লাহল্লা গরি দে, তাহাজ্জুদ অইলে আল্লাহল্লা, সালাতুত তসবিহ অইলে আল্লাহল্লা, সালাতুত দুহা অইলে আল্লাহল্লা, ঠিক কিনা মাতো না? তো এদিকে নামাজ বেইন ফরি দে হাল্লাই? তে এডে আল্লাহল্লা ফরি দে, এডে বন্দারে শরিক গরা যাইবো না? ন যাইবো। কিন্তু আল্লাহ হদ্দে, এডে আছে, বিয়ার মাঝে, নামাজর মাঝে, আত্তাহিয়া ন ফরন, আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত, তারপরে আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আছে না নাই? আল্লাহ, এ আঁর বান্দা নামাজ হাল্লাই, নামাজ হাল্লাই, আল্লাহ, আল্লাহ হদ্দে তুই আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত। এদ্দুর ফইয্যন্ত যাইয়েনে বেইন আল্লাহ বলি হরল্লা, সালাওয়াত তৈয়্যিবাত তোল্লা কবুল গর। রুকু সইজদা বেইন গরি ফেলাই কবুল গর। সুবহান রাব্বিয়াল আলা, সুবহান রাব্বিয়াল আযীম, আল্লাহ তুই কবুল গর। কেরাত ফইল্লাম, ফাতিহা ফইল্লাম, তসবিহ ফইল্লাম, সুবহান রাব্বিয়াল আলা, সুবহান রাব্বিয়াল আযীম, সুবহান রাব্বিয়াল আলা। হইয়্যে না ন? আল্লাহ বেগ্গিন কবুল গইজ্জে না? আল্লাহ হঅ, না, তোরে কবুল অইবেল্লা এক্কান ফঁত দেহাইর। সুবহানাল্লাহ হঅ না। যার অন্তরত আঁর নবীর মুহাব্বত আছে, ইতা আঁর নবীর উগ্গা আঁই খোদার নামাজর ভিতর সালাম দে। তই অন্দা কি দন? আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি। তে কেন হন দে? ও নবী, অনরে সালাম। হডে ভিতর দিয়ন দে। এই সেই ইতারা ন দে ফাল্লারে বউত চাই থাইক্কে দে। নামাজর ভিতর নবীরে সালাম ন দঅ? কেন হন দে, আসসালামু আলাইকা। ও নবী, অনরে কি? সালাম। তইলে বুঝা যাদ্দে, নামাজ কবুল অইবার বড় বড় মন্ত্র অইলদে হায়াতুন নবীর উঅরে উগ্গা হোঁতা ইয়েনে মুহাব্বতর সালাম দঅন। চাই কিয়ামত পর্যন্ত এডে সালাম ন দন, সে নামাজর ভিতরে নামাজ ইয়ান কবুল অইবো না? এক্কা মাতো না বা। রুকু হাজারো গইল্লে, সইজদা হাজারো গইল্লে, নবীরে সালাম ন দি। অনর জেডারে, অনর হাক্কুরে, অনর এমপি সাবরে, মন্ত্রীরে, আঁর ভাই গিয়া কিনা বদরুদ্দিনরে, ইবারে যুদি সালাম দন দিন, আসসালামু আলাইকা আইয়ুহান নবী, আসসালামু আলাইকা বদরুদ্দিন, ইবারে যুদি দন দে সালাম, নামাজ কবুল অইবো না? তইলে বুঝা যার আল্লার এবাদতত কিয়রে শরিক গরা ন যা। এন্ডিক্কা আফজালুল এবাদত আসসালাওয়াতুল খামস। উত্তম এবাদত অইলদে নামাজ। এই নামাজ পর্যন্ত আঁর নবীর সালাম ছাড়া কবুল নঅর। ঠিক কিনা মাতো না? যেই নামাজ নবীর সালাম ছাড়া কবুল নঅর, এই নবীর মাহফিলত বইয়েনে নবীর উঅর, নবীরে সালাম ন দি দোয়া গইল্লে দোয়া কবুল অইবো না? এক্কা মাতো না? যে নবীর সালাম ছাড়া নামাজ কি নঅর? কবুল নঅর। এই নবীর মাহফিলত আই নবীরে সালাম ন দিয়েনে দোয়া গরি গেলে গই, এ দোয়া কবুল অইবো না? এতল্লাই তো সুন্নি অলে মাহফিলর শেষে কি দে? হোঁতা ইয়ান নবীরে থিয়াইয়েনে তাজিমান, তশরিফান, একরামান, আঁর নবীরে সালাম দের না দে? মাতো না বা। ইন দিবেলা মুহাব্বত ন লাইবো না? এক্কে কি লাইবো হঅ না? প্রেম লাইবো, ভালোবাসা লাইবো, মুহাব্বত লাইবো। ঠিক কিনা মাতো না বা? আল্লাহ আঁরারে মুহাব্বত গরিবার তৌফিক দান গরক। আমিন হঅ না। তইলে বুঝিলাম দে মুহাব্বত ইমানি ইয়ান এন এক্কান জিনিস, এডে যুদি অতর ফতর মশলা দিলেও হাম ন অইবো, আসল ন থাইলে। ইমান, হুব্বে মুস্তাফা ইয়ান অইলদে আসল নিয়ামত, ইমানদারর বড় দৌলত। এন্ডিক্কা মুহাব্বত গইল্লে, নবীরে সত্যিকার অর্থে যুদি মুহাব্বত গরিত ফারন দে, আঁই গ্যারান্টি দি হইত ফাইজ্জুম দে, ইবার হাশরর মধ্যে কিয়ামতর মাঢত নবী অলর ফোঁয়ারে যাই, ফইল্যিতা আঁর নবীর ফোঁয়ারে হাশর। সন্দেহ আছে না হনো? আঁই উগ্গা হাদিস শরীফ হই। আঁই হনো আঁর বিষয়বস্তুর বাইরে হনো হতা ন হইর। আঁই ফইল্যা হইয়ি দে কি, মুহাব্বত ইয়ান কি জিনিস, নবীর মুহাব্বত কি জিনিস চিনন আগে। তো সিদ্দিক আকবর হইরেও মুহাব্বত গরি, ওয়াইসুল করনী হইরেও মুহাব্বত গরি, রাদিয়াল্লাহু তাআলা আনহুমা। তো বুঝত আইবো ইনশাআল্লাহ। ভাইঅল বন্ধুঅল, আঁই উগ্গা হাদিস শরীফ হই। কি বুঝাইতো চাইলাম? হযরত আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু, ইবার হায়াতুন নবীর 10 বছর গোলামি গরি। আঁর নবীর গোলামি গরি এক্কেবারে লাগাতার হ বছর? 10 বছর। 10 বছর গোলামি গরি হযরত আনাস বিন, দুরূদ শরীফ পড়ি বেড়াই গিয়ে। ঠান্ডায় এন অবস্থা অইয়ে দে, আঁত্তু গাত গরম অইয়ে দে আস্তে আস্তে, অনরা তো পরিশ্রম ন অর। আইয়েন না, আলহামদুলিল্লাহ, আইলে ভালা। আঁত্তু ইয়া গরম আইস্যে দে, ইবা মাহফিলত্তু লামিয়েনে বিরাট এ ঝঙ্কার মোড় ফারন পর্যন্ত গাত গরম অই বেতাই যাইবো। আঁর ড্রাইভার সাব হঅদে কি, হুজুর গা না, আঁই তো তিন্না চাইরগান গাত দি, ইবা কে গাত ন ধরিবো, হঅদে এক্কা তো ভর্তি দি। কেন আঁর গরম অইবো, এত্তু লামনর ফর বউত তো তাই। আল্লাহ কবুল গরক, আমিন হঅ না। যাক, কি হইতো চাইলাম দে? আনাস বিন মালিক। অনরা তো অসুবিধা ন, বুঝত আইয়েন না হতা? আনাস বিন নবীর হ বছর গোলামি গইর্গে দে? দরদ ন লাইলে গোলামি গইর্গে না বা? হডে বেতন, হডে কি? হ বছর বলে? মায়ে গুরা ফোয়ারে কোলত লইয়েনে লই গিয়ে দাগ, এক ঘর ফোয়া, বাপ্পা ছোড থাইতে মরি গিয়ে, আনাস বিন মালিকর আব্বা। বিবি আস্তে গরি লই, মানাকিব আনাস বিন মালিক খুলিছন। মানাকিবর যেদুন কিতাব আছে। এতলা ভালা মুহাদ্দিস অল বা, আনাস বিন মালিকর মানাকিব এক কিতাবত খুলে আরো 10-12 চাই ফেলা। হাদিস বই। মায়ে এই আনাস বিন মালিকরে ধরে গুরা ফোয়ারে হডে লই গিয়ে দে, এক্কা মাতন না? রসুলর দরবারত। আঁর নবী হঅদে, ইবারে কিল্লাই আইন্নো দে? হঅদে হুজুর আইন্নি দে অনর গোলামির মাঝে দিবেল্লা খেদমতত। সুবহানাল্লাহ। ইবা এডে থাকি। ও মা, এন ভাবে থাকি দে ইবা আরেক্কা মার খবর তবর ন লঅ, মা মাঝে মাঝে চাইতো যা দে। অবু দে আল্লাহ কে ফেট টেট ন ফুরে না? ও মা, ফেট কেনগরি ফুরিতো? এন উগ্গা দয়ার সাগর, মায়ার সাগর। এন উগ্গা নবীর দুয়ারে তারে গিয়ন গই। অ মা, তুই মনে দে ইবার খাদেম ন, ইবা আঁর খেদমত গরে ফাল্লার আরো। অ মা, এডে খাদেম আর মখদুম হনো ফরক নাই। নবীর দরবার ইয়ান এন এক্কান দরবার, যেডে রাজা ফজার হনো বুঝিত ন ফারে, রাজা হইবে ফজা হইবে ধরিত ন ফারে দে এন্ডিক্কা খেদমত। আঁই আনসরে দি গিয়ন ফইজ্জন্ত। আমার নবীরে উজু বানাইবাল্লা ফানি ফুরাই দি, জুতা মুবারক বোয়াইতাম আঁর হায়াতুন নবীর বিছানা ফরিষ্কার গরি দির, হত কিছু গইল্লাম। কিন্তু দেইলাম দে, আঁই নবীর গুলামি গইল্লেও আঁই আনসত্তু মনে অইতো দে আঁর নবী আঁর আরো বেশি সেবা দের ফাল্লাই। ডঁর গরি ফরন সুবহানাল্লাহ। আমায় গুড়া ফরাতিয়া ঘুম গেলে দয়াল ভান্ডার নবী আঁরে ঘুরি ঘুরি চায়। আমায় আঁর দরবারত দি গিয়ে দে গুড়া ফোয়া। আমার রাতিয়া আঁরে চা হনো মুশাই হরার না? হনো হষ্ট ফাইর না, হনো ভুক লাইগ্গে না, হনো হারাফ লার না? দয়াল ভান্ডার নবী আঁরে বেশ এক দিতো। তই আমাত্তু মনে অইতো দে, আঁই ইবার গুলামি গইত্তে আইস্যি দে নাকি হুজুর আঁরে সেবা দের দে, আঁই বুঝি ন ফাইত্তাম। মারে, শুধু আঁর নবী আঁরে দেইত ফারিয়ে দে ন। নবী ইবার ভিতরে এন হদিন বৈশিষ্ট্য গুণাবলী আঁই দেইক্যি দে, যিন আঁরে এন মুগ্ধ গরিয়ে দে। অ মা, তুন বাফ হারাই ফেলাইয়ে দে মনত ন ফরে দে এরকম। অ মা, অনর কুলত অনত্তুন বড় নবীর দুয়ারর গোলামি ইয়ানাত্তুন বেশি ভালা লাইগ্গে। ডঁর গরি ফরন সুবহানাল্লাহ। আরো জোরে হঅ না সুবহানাল্লাহ। বছর হারাইয়ে দে। মহব্বত ন তাইলে থাইত্তো নে গুড়া ফোয়া? নবীরে এত মহব্বত গরিয়ে দে আনস বিন মালিক। আনসর মহব্বত যদি এদ্দুর অয়, সিদ্দিক আকবরর মহব্বত হদ্দুর অইবো ইয়ান হইবাল্লা হই দে এক্কা গরি অনরারে তুলনা গরাই দিদ্দি। 10 বছর গোলামি গরিয়ে দে আনস বিন মালিক। তে আনস বিন মালিক হদ্দে বলে, দিন, অ নবী, আঁই অনত্তু এক্কান জিনিস আজিয়া চাইয়ুম। সুবহানাল্লাহ হঅ না। ইবা তিরমিজি শরীফর মাঝে হাদিস ইবা আছে। عن أنس رضي الله تعالى عنه قال: سألت النبي, বড় গরি ফরন, صلى الله عليه وسلم أن يشفع لي. আঁই আনাস বিন মালিক একদিন আঁর নবীত্তুন প্রশ্ন গইল্লাম, "অ নবী, আঁই অনত্তু এক্কান জিনিস আজিয়া চাইয়ুম।" আঁর নবী হদ্দে, কি হঅ না? ইবা কামেল ডিপার্টমেন্টর 2 নম্বর হইয়ে কি, এক্কা তিরমিজি কা মাকাম বুখারী কে বাদ হ্যায়। কে এক্কা হদ্দে তিরমিজি শরীফর স্থান বুখারী শরীফর ফরে হইয়ে, কে ইবা জামে দেই। মুসলিম শরীফর 3 নম্বর তইয়ে বউত মুহাদ্দিসিনে কেরাম অল। আর কে হদ্দে ন, বুখারী শরীফর ফরে মুসলিম শরীফর স্থান। যাক, আলাল ইখতিলাফ যিয়ান আছে তো। তিরমিজি শরীফ, আল্লামা আবু ঈসা তিরমিজি লিখ্যে দে কিতাব। এর ভিতরে হাদিস শরীফ নকল অইয়ে। আনাস বিন মালিক হদ্দে, নবীরে, আঁই অনর 10 বছর গুলামি গইর্গি, কিন্তু আঁই এক্কান জিনিস চাইয়ুম। অনে কিয়ামতর দিন আঁই আনাসর লেক্কা গরি সুপারিশ গরিবান না? অনে কিয়ামতর দিন আঁর লেক্কা গরি সুপারিশ গরিবান না? আঁর নবী হদ্দে, কি হইলি গুরা? 10 বছর গোলামি গরি হদ্দে বলে আঁর লেক্কা কিয়ামতর দিন কি গরিবান না? কারণ আনাসর আকিদা অইলদে, আনাসর বিশ্বাস অইলদে, কিয়ামতর ময়দানত 1 নাম্বার যিবা সুপারিশ গরিবো অইলদে আঁর নবী গরিবো দে, ডঁর গরি ফরন। সুবহানাল্লাহ। নবীর সুপারিশ লাগবে কি লাগবে না? অনত্তু লাইবো না? ফড়ি সরগে মাইনষত্তুন। অমা কেন লাইবো না? কিলাকিলি আরম্ভ অইলে এডে মারে বাপ লই হইলে কাম ন অইবো। ইয়া নবী, ইয়া রসুল হইবো দে, ডঁর গরি ফরন। সুবহানাল্লাহ। নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী মোদের নয়নের মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। সালাতু ইয়া। আবার মাইকম্যান, এক্কা মাইকর আওয়াজ বাড়াই দেন ভাই, আঁই দোয়া গরি। সাউন্ড এনে ভালা অত্ত বন্যাই ন গরি। আঁর ফর আর বক্তা নাই তো, বাড়াই দিলে সমস্যা কি? এক্কেনে গরি, আঁর লই ইবার এক্কা সম্পর্ক নাই নি? আগদি আঁরা আইস্যি তোরে। ইতে বারাই দঅ না, বেক্কে মহব্বত গরি বারাই দঅ না, দোয়া গরি আঁর ভাইয়ল্লাই। চলিবাল্লা দিলে মাইক। সালাতুন ইয়া রাসূলুল্লাহ। ঠিক গরি দঅ। সালামুন ইয়া হাবিব। যাই হোক, অ নবী, অনে আল্লাহ কি গরিবেন না? সুপারিশ গরিবেন না? আঁর নবী আর দেরি ন গরে, আঁর আনস কেনে কইলু, আনা ফাইলুন। সুবহানাল্লাহ কন। হাদিসর আবার, আনা ফাইলুন মানি আঁই গরিগিয়ুম, করনেওয়ালা রি। হামিয়ান সুপারিশর হাজিয়ান আঁই গরিগিয়ুম। আনস খুশি অইয়্যে নে ন অয়? গরিগিয়ুম কইলে কি বা, আনস তো বেশি চালাক। হদ্দে আঁর নবী একজন উডিবো তো না কিয়ামত দিন, নবী বউ ন আইবো। ন অইবো? তো উম্মত মুহাম্মদ, নূহ নবীর উম্মত, ঈসা নবীর উম্মত, ন মাতে কেন বা? ইব্রাহিম আলাইহিস সালামর উম্মত যেদুক্কুন আছে, কুটি কুটি উম্মত বন উডিবো না ন উডিবো? এদুক মাইনষর মাঝে জশনে জুলুসর মাঝে হুজুর কেবলা আইলে ফইয্যন্ত বাফে ফোয়ারে হাজাই ফেলা দে। ফোয়া তোয়াই ন ফাতে মাইক দিয়েনে তোয়া ফরে। ঠিক কিনা মাতো না বা? পাবলিসিটি গরি তোয়া ফরে, ফোয়া হারাই ফেলাইলে বাফে কি তোয়াই ন ফাতে। জামিয়ার মাডর মাঝে হদ্দে অমুক নামর উগ্গা ফোয়া বেশি হাঁদে, আঁসি গিয়ে বাফর আতত ছুডি গিয়ে গই, ইবা স্যান্ডেলও গিয়ে, লঙ্গিও খোয়া গিয়ে বলে। কি ন মাতো কা? না, জুতো খোয়া গিয়ে, ভেঙ্গি হাগেরি, গাত তো হসুর তো ভেঙ্গি। নাস্তাগফিরুল্লাহ, হতার মাঝে বুলাই গিয়ে। এন্ডিক্কা উঁড়ার মাঝে বউত মানুষ তলদি ফরি গিয়ে গই আছে না নাই? এতাল্লাই মানুষর হুজুম বেশি। জুলুসত যাদি তারা মজবুত গরি হসুর ফরি যা থাক্কো ফারে। আর দাবাজি লঙ্গি ফরো বানতে ফেনতে মজবুত গরি ফরে, তো লঙ্গি উঁড়ার মাঝে লঙ্গি তো খুলি যাইবো। এন জাম জুলুসর মাঝে ফরো দে, অনা কইন্যার না বা? তো দুনিয়ার এনগরি জাম অই গেলে আঁর রসুলর উগ্গা জশনে জুলুস। কিয়ামতর ময়দানে বন উডিবো দে জাম হরি অইবো, হদুন খুশি অইবো, হদুন অইবো, লাখ লাখ ন অইবো না? চিনা যাইবো না? আর আল্লাহরে তোর কিয়ামতর মাঠিয়ানর মাঝে এডে হনো কি নাই? মাঠর হনো উর গরি থাইক্তো ন। এডে কি ফরি যাবি? জাম। এডে এতুক্কুনর মাঝে জাম মানে এডে হনো তো ফাতল অইবো, জাগা ডঁর, কিন্তু মানুষ বেশ অইবো দেরি। কিয়ারে কিয়ারে তোয়াই ফাইবার সুযোগ নাই। আনস বিন মালিক হদ্দে নবী, এডে প্রত্যেক নবীর উম্মত উডিলে, অনে আঁই উগ্গা গুরা মিক্কা হাদেম। আঁরে এডে আঁই অনরে হডে তোয়াই ফাইয়ুম, অনে হন কোনাত দি থাকন। আল্লাহ অনরে হন্দি নিয়ে গো আঁই হইত ফাইয়ুম না, অনরে তোয়াই হডে ফাইয়ুম। আঁরে সুয়ারিশ গরিবেলা বাক্কর গরি নিতে অইছে রে দরি মত্তর। নবীরে তো সুয়ারিশ গরিবেলা আঁই অনরে ফাইয়ুম হডে এডে। আল্লাহর দরবারর মাঝে ওকালতি গরিবেল্লাই। আঁর নবী হদ্দে আনস হম চালাক ন। তইলে ঠিকানা তোয়াইল দে, কি তোয়াইল দে? ঠিকানা ইবা তোয়াইল মানি, আঁরা রামাইট্টার মাইনষর লই খোয়াইশি দিরি। ডঁর গরি ফরন, সুবহানাল্লাহ। কি লদ্দে? অ্যাড্রেস হনা, কি লদ্দে? অ্যাড্রেস লদ্দে, লোকেশন লদ্দে। হন জাগাত থাইবো আঁর নবী। অ নবী, আঁই আল্লাহর দরবারত সুয়ারিশ গরাইবেল্লাই অনরে হডে লত ফাইয়ুম দে, এদুন কুটি মাইনষর মাঝে কি অনে আঁরে তোয়াই ফাইবেন না, আঁই অনরে লত ফাইয়ুম না। আঁর নবী হদ্দে আনস, আঁরে তিন্নান জাগার মাঝে তুঁই ফাইবা। আঁই সংক্ষেপে হই ফেলাইর আবার। আঁই সিদ্দিক আকবরর হতা হওয়া ফরিবো দে, তইলে মুখতসর গরি হই ফেলাই দি। হাদিস টাইম আজি হইলে বাজে রাইত যাবি। আঁর নবী হদ্দে আনস, আঁরে তিন্নান জাগাত তোয়াইবা। আঁরে ফুলসিরাতর অর গুরাত তোয়াইবা। সুবহানাল্লাহ হঅ না। হডে? এক্কান অইলদে ফুলসিরাতর অর। আঁর উম্মত অল ফার অইতে হষ্ট অইবো দে আঁই জানি। আঁর উম্মত হইয়ানদি আটকি যাইবো আঁই জানি। ফুলসিরাত ইয়ান চুলত্তু বড় চিয়ন, তরবারিত্তু বড় ধার। ইয়ান ফার অইয়েনে তলদি দুজকত ফরি যাইবো দে বউত দুজকি অল। ইমানদার অল ফার অইবো দে কিয়া বিজলির মতো, কিয়া ঘোড়ার মতো দৌড়ি, ঠিক কিনা মাতো না? এই ফুলসিরাতর অর গুরাত আঁই রসুল থিয়াই থাইক্কুম। জিবরিলরে ডাইক্কুম, এতলা মেরাজর দিন রাতিয়া। আঁর ভাই বারি সাবে কি গইর্গি? আঁর আগদ্দি মেরাজুন নবীর আলোচনা গইর্গি ফাল্লার। তই আঁই হনিক্কা ন হইর, এত্তুন এক্কান হতা ইয়ান উধার লইদ্দি, মা কিনা মাতা। এক্কান হতা কি লইদ্দি? অলার লইদ্দি, উধার লইদ্দি ন বুঝন, অলার লইদ্দি ইয়ান দি। ইয়ান লেক্কা ফিনিশিং দিবার লাই। ফুলসিরাতর অর গুরাত আঁই থাইক্কুম। মেরাজ দিন রাতিয়া সাত আসমানর উঅরে যেত্তে গিয়ে বলে সিদরাতুল মুনতাহা। জিবরিলে হদ্দে নবী, আঁই জাইন্নারগুম আর। সুবহানাল্লাহ হঅ না। আঁই উঅরমিক্কা, কিয়া, লাউ দানাউতু আনমুলাতান লাহতারাকতু। আঁই এক আঙ্গুল ফরিমাণ যদি উঅরমিক্কা যাই, তইলে খোদার তজল্লির মাঝে আঁই জ্বলিয়েনে কি যাইমগি? যাই। তে আঁর নবী হদ্দে জিবরিল, তইলে আঁই যাইগনি? তোঁয়াত্তু হনো আল্লাহর হাছে হনো প্রয়োজন আছে, এখানে কিছু চাওয়া পাওয়ার আছে কি না? আঁরার বিদেশ যাদে বাফে, বিদেশ, বড় ভাই বিদেশ গেলে ন হঅ, ছোড ভাই হাঁদিলে, "ভাইয়া, তোমার জন্য কি আনবো?" আমাকে না মাতাকা। বাফে কেন হঅ বিদেশ, "ও ফুত, তুই না হাঁদিস, তোঁয়াল্লা কি আইন্নুম?" না আল্লাহ, এত্তর এক্কান বিমান আনা ফরিবো প্লাস্টিকর। কি হঅ? ন হঅ? ইতারা বুঝাইয়ে দে। আর জনে কি হঅ? আল্লাহ, এত্ত আচ্ছা মোবাইল আইন্নুম আব্বু। আর জনে হদ্দে আব্বু, এত্তর এক্কান আল্লাহ শিপ আনিবেন, জাহাজ আনিবেন। ওই মাথা দি নিরিয়ে গাড়ি চলে দি মেশিনর উঅর। হঅ না ন হঅ? আইন্নুম। আঁর নবী গুরা ফত্তু ফুসার লর ফাঙ্গর, জিবরিল, তুই ফেরেস্তা অলর সর্দার। আঁরে মক্কা শরীফত্তুন বাইতুল মুকাদ্দাস অদ্দি, ইয়ান সাবেত ইসরা, বাইতুল মুকাদ্দাসত্তু সাত আসমান ইয়ানরে মেরাজ, ওর মিক্কা গিয়ে দে ইয়ান এরাজ, তিন মঞ্জিলের মেরাজ, ডঁর গরি ফরন, সুবহানাল্লাহ। তোঁয়াত্তুন কিছু লাইবো না হনো, তুঁই আঁরে এদ্দুর বেড়াই আনিলিয়া। ইয়ান দি তোঁয়াল্লা আঁল্লা আলাদা অই যাইর গই। আঁই খোদারে নাই যাইয়ুম দে তুঁই ন যাইয়ো বুলি হঅর। এন তো তোঁয়াত্তুন কিছু লাইবো না, খোদাত্তু আইন্নুম না হনো। তইলে জিবরিলর প্রয়োজন মিটাইবার ক্ষমতা আল্লাহ আঁর নবীরে দিয়ে। নইলে হইয়ে কেনে, তোঁয়াত্তু কিছু লাইবো না। মানি আঁই আনি দিবার হেটাম ইয়ান আঁই নবীত্তুন আছে, আল্লাহ আঁরে দিয়ে। তোঁয়াত্তু কিছু লাইবো না। জিবরিলে হদ্দে হুজুর কিছু ন লাইবো। কিছু ন লাইবো, হঅ না খেয়াল গরো না কি লাইবো। হদ্দে হুজুর কিছু ন লাইবো নি, এক্কান লাইবো জিনিস। সুবহানাল্লাহ, হঅ না। হইয়ুম না এক্কা গরি ইয়ান, এক্কান লাইবো দে। ইয়ান কি? সালিল্লাহা লি। কিতাবর এবারত গরি দি। সালিল্লাহা লি। সালত্তু সিগে আমর। সালিল্লাহা লি আন আবসুতা জানাহি আলাস সিরাতে হাত্তা তাজুজা উম্মাতুকা। ডঁর গরি ফরন সুবহানাল্লাহ। উট কাডা হাশর ফান লাদ্দে। কিতাবর এবারত বিল এরাব স্পিকারর সামনে ডেলিভারি দিতে 10-15 বছর, নাহু সরফ শিখন ফরে 10-15 বছর। এত সহজ নাকি? বউত মুলই অলে এরে বই থাইক্কে দে, মিজান হুজুর জেরর জাগাত জবর ফরন না চাই থাইক্কে দে। এত সহজ ন। আর বাবা দরদি সাব তারা বই থাইক্কে দে না, আল্লাহ দিয়ে দিরি। মতন ফরিবার ক্যাপাসিটি আল্লাহ যারে তারে ন দে। আঁরা দুই এক কলমা উস্তাদ অলে বৈঠকত ফরগি বুলি আজিয়া হইতারি দিনে আঁরাত্তে কম আছে না। আঁর উস্তাদ অলে অন্তপক্ষে হইতো অমিজান, অ বুখারির মতন নাম ফর, অবা তিরমিজি শরীফ ফর। তিন চাইর ফাঁচ বেলা ফরাত দিতো আঁরারে। ক্লাসত এক টাইম, হানাকা ভিতরে একবার, ফজর যাই একবার, মাগরিবর ফর আর একবার। আঁর বাজান তারা ফরাত দিতো দির উস্তাদ অলে। আল্লাহ কবুল গরুক, আমিন হঅ না। আঁর শেরে মিল্লত, খতিবে বাঙ্গাল, আঁর উস্তাদ আল্লামা ওসিউর রহমান হুজুর কেবলা জামে সাব, পিঞ্জুর সাব হুজুর, আল্লামা শেখুল হাদিস ওয়াল ফিকহ, আল্লামা সুলাইমান আনসারী হুজুর কেবলা, আল্লামা কাজী ফকিহে মিল্লত, কাজী আব্দুল্লাহ শাহ হুজুর কেবলা। উগ্গা উগ্গা বাহরুল উলুম ন বা, হুজুর তারা ফরাইতো দে। আহা। উস্তাদ অলর নাম হইলে আবার ন ফুরা, আর তো আধা ঘন্টা ওয়াজ ইন অই যাইবো। আল্লাহ বেয়াগ্গুনরে কবুল গরুক, আমিন হঅ না। আধা ঘন্টা, 1 ঘন্টা হোয়া ফুরাত। মনে অদে আবার জামিয়া জারকুশা ফন্না ফরিত। এহন আর জুলা দে। কেনে মজার টাইম গেল গই। উস্তাদ বড় ডঁর নিয়ামত। ও জিবরিল, কিছু লাইবো না, অনা বিরক্ত ন অন আল্লাহ দিলে, বউনর চোখ উয়া উয়া আছে, ওয়াজ বুঝে তো আল্লাহ দিলে। আল্লাহ কবুল গরুক, আমিন হঅ না। জিবরিল, কিছু লাইবো না? হদ্দে হুজুর এক্কান লাইবো, বারবার তো ফুসার লর। এদ্দুর আঁরে বেড়াই এইন্নো ঢাক-ঢুল ফিডি, ঢাক-ঢুল মানে ঢুল বাজাই দে না বা চাইয়ে না বা। বউনে নারায়ে তকবির আসাল দি ফেরেস্তা মহল্লা আঁরে বেড়াই এইন্নো। তোঁয়াত্তু কি লাইবো? হদ্দে হুজুর এক্কান লইবেন। সালিল্লাহা লি আন আবসুতা জানাহি আলাস সিরাত। নবীরে, আঁই কিছু ন চাইর, আঁই জিবরিল, আঁত্তু কিয়র দরকার, হনো কিছুর দরকার নাই। আঁই এক্কান জিনিস আজিয়া মেরাজর রাতিয়া খোদাত্তুন চাইয়্যি, মনর মইধ্যে মনে যেত্তে বারবার হঅর, সালিল্লাহা লি আন আবসুতা জানাহি আলাস সিরাত হাত্তা তাজুজা উম্মাতুকা। নবীরে, আল্লাহত্তুন আজিয়া রাতিয়া আঁই জিবরিলর এক্কান জিনিস চাইবান, ইয়ান অইলদে আল্লাহ আঁরে 600 কান ডানা দিয়ে। আঁরে হউয়ান ডানা দিয়ে? 600 কান ফাক দিয়ে। এক্কান ব্যবহার গইল্লে প্রথম আসমানত্তুন জমিনত আইস্যে বাইল ফাতা ন মাইত্তে আইত ফারে। সুবহানাল্লাহ। আর 599 আছে না নাই, ইন ব্যবহার গইল্লে কেন গরিবো? কেন গরি আইবো? জিবরিল ছশতহান ফাক জিন্দেগির মাঝে ব্যবহার গইজ্জে দে চাইরবার। ইন হইলে আবার রাইত যাইবি, ইন হতা ইন হইলে লাভ নাই। আর দিন আইলে হইমু ইনশাআল্লাহ। উমদাতুল কারির ভিতরে, শরহে সহিহ বুখারীর ভিতরে আল্লামা বদরুদ্দিন আইনি রওয়ায়েত ইন আইন্যে। আল্লাহ কবুল গরক, আমিন হঅ না। জিন্দেগিত হবার? ছশতিন ব্যবহার গইজ্জে দে, ইমার্জেন্সি রে অবা। অ্যাম্বুলেন্স বারবার 70-80র মাঝে চলা। যেহেতু রুগী রুহ যাইবার তো ইতে আর চার না পথে ঘাটে, 150 সিসির উঅরে ন টানিবো না? তো জিবরিলেও বলে ছশতহান ফাক যেডে ব্যবহার ন গরে। এক্কান মাইল্লে চোগর বাইল ফাতা ন মাইতো, জমিনত আই যাগই ফইল্লা আসমানর তরে। কারণ জমিন লইয়েনে ফইল্লা আসমানর দূরত্ব 500 বছর রাস্তা। 50, কেন? 500 বছর রাস্তা, আম্মান, হব 500 বছর, 500 বছর রাস্তা। এ আসমানত্তু আরেক আসমান, 5 সাতে 3500 বছর রাস্তা। ই চোগর বাইল ফাতা ন মাইতো, এক্কান ব্যবহার গইল্লে আই দেখতে পারে, আমার তা ছশত ব্যবহার গইল্লে কেন গরি আইবো সঙ্গ বাজি। তা আল্লাহ, আঁর নবী হদ্দে, জিবরিল কেন গইত্তাম হঅ, কি খুঁইজ্জাম আল্লাহত্তুন? হদ্দে আল্লাহ এক্কান জিনিস চাই বিয়ান। আঁর ছশতহান ডানা কিয়ামতর দিন আঁই ফুলসিরাতর গোড়ার মাঝে বিছাই দিয়ুম বুলি হইয়ন খোদারে। আল্লাহত্তু ইয়ান অনুমতি লইবান দে। ছশতহান ডানা ফুলসিরাতর গোড়ার মাঝে আঁই জিবরিল বিছাই দিয়ুম। হাত্তা তাজুজা উম্মাতুকা। অনর গুনাগার উম্মত যেন আঁই ফাগর দি তুলি, উরখা মারি ফুলসিরাতান ফার গরাইত ফারি ফান, এই ডিউটি ইয়ান আল্লাহ অনে খুঁজি লই আইস্যন। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। ও জিবরিল, তুই কেন আজিয়া সিদরাতুল মুনতাহার গোড়ার মাঝে আঁর উম্মতর নাম ধরিলি? হায় আজিয়া জবিন ফেলাই উর্মি খাইয়ে দিয়া লতি আঁর অন্তর হাঁদের, উম্মতল্লা ফেট ফুরেদ্দে। তুই কেন ইয়ান দি আঁর উম্মতর হতা হইলা? নবী, ন হইয়ুম না? আঁই অনর 63 বছর জিন্দেগি, অনর দুয়ারর মাঝে 24,000 বার আসা যাওয়া গরি। বশিরুল কারি শরহে সহিহুল বুখারীত আল্লামা গোলাম জিলানী হতা ইয়ান লেইক্কে। আঁর নবীর দরবারত জিবরিল বলে 63 বছরত 24,000 বার তশরিফ আইন্যে। 24,000 বার, 24,000 বার আইস্যি দিয়া দেইখতাম দে। নবী অনে নবী হাইনতো লাইগ্যন উম্মত অলল্লাই। অনে হন্ডিক্কা উম্মত ফলাই বুঝিত ফারগি। অনর দুয়ারত আইলে গোস উম্মতর আলোচনা ছাড়া কিছু ন দেখি। অনত্তু উম্মত উনরে কেনগরি ধরল্লা হইন্নারি। এতল্লা আজিয়া মেরাজর রাতিয়া মদিনা শরীফ, মক্কা শরীফ গেইয়ে দি অনে উম্মতল্লা হাইন্দন দে, হষ্ট গরিগন দে আঁই ঠার ফাই। এই উম্মতল্লা বদরর যুদ্ধ গরিগন, এই উম্মতল্লা উহুদর যুদ্ধ গরিগন। উম্মত অলে কিয়ামত ফইয্যন্ত ঘরে ঘরে কোরআন শরীফ ফাইবাল্লাই, ঘরে ঘরে লক্ষ লক্ষ হাদিস ফরিত ফারিবাল্লাই অনে হষ্ট গরের দে ইয়ান আঁই জিবরিল দেইক্যি। সুতরাং মেরাজর রাতিয়া আল্লাহত্তুন আঁই জিবরিল কিছু ন চাইয়ুম। কিয়ামতর মাঢত ফুলসিরাতর গুরাইয়া ফুলসিরাত ফার অন্নান কঠিন অইবো। আঁর রসুলর গুনাগার উম্মতুন হাঁদত লইলি ফার গরাইত ফাইল্লি, আঁর নবীর নবুয়তর আত্মান ঠান্ডা অইবো। আরো জোরে হঅ না। کیا شان احمدی کا چمن میں ظہور ہے، کیا شان احمدی کا چمن میں ظہور ہے، ہر گل میں ہر شجر میں محمد کا نام ہے۔ صلاۃ یا رسول اللہ۔ اے ختم رسل، فخر امم، شاہ مدینہ۔ سبحان اللہ۔ اے ختم رسل، فخر امم، شاہ مدینہ، دکھلا دی مجھے منظر گلزار مدینہ۔ صلاۃ یا ফরন ন বাজি, এন আলসি মানুষ কেন থাকে? এ মুলির গলা উয়া খাই ফেলে ফেলে বরি দে এতন রাতি। একটা হাইয়ো মাইয়ো অনরা দুরূদ শরীফ ফরাত থাকি বেন দেয় না। ইয়া খাইতো চাইয়া বউ সুম্মারে নিজে মারি থাকি। দুরূদ শরীফ হনে ফরিবে চাই হন সব আছে। এই আলসি মানুষ কেন থাকে? এরিয়ার মানুষ কেন এন্ডিকে আলসি? রামাইট্টার মানুষ। কা দিল খুলি ফরন। সালাতুন ইয়া। ও সামনে রোজে কি জানলি, ও দিন ও মহিনা আ যাই। অনরা এক্কা ফইত্তো না, আঁর গলার এক্কা ধার হইম্মে আজি। আজি ঠান্ডা বেশি লাইগ্যে। দুরুর জাগা লং টাইম। এতল্লা অনরা আঁর ফর এক্কা সাপোর্ট দন। নইলে আঁরে এন উজুর মেরা দে। সিল্লাই নেইল্লে বাজে গুদ্দা ফাড়ি যাইতো ইসে গুসাই। কা দিল খুলি। ও সামনে রোজে কি জানলি। নাত ফরো বলে হদুন, হদুন নাত ফরো দে। নাত ফরিবার আরাম আছে নি বেডা? মিজানুর রহমান কাদেরী তারা, আরে সুন্নি আলেম অলে কোরআন হাদিসর পাশাপাশি নাত রসুল ফরে দে। তরকারির মাঝে বর পাতা দিয়ে যেন্ডিকে দিলে টেস্ট অয়, এন্ডিকে মজা অইবল্লা দে দেরি। ঠিক কিনা মাতো না? শীতকালে বস্তা বস্তা বর পাতা ফরি থাইক্যে দে উডা দুইয়ান ভাই, বেগুন ভর্তার মাঝে বর পাতা কেন ন দিলি? ই হা যাইবো না, আসলে কি হা ন যাইবো না? মজা যিবা আছে ইবা হা ন যাইবো, দিরিবা আলাদা গোসা। ইয়ো কোরআন হাদিসর মাঝে মাঝে গাজী শেরে বাংলা অইলে শেরে মিল্লত শের ফরি এক কোটার মানুষ ফিরে গিয়ে বলি। কিয়া? ই প্রেমত্তু তাই ফরে দে। দুশমনে রসুলর দ্বারা হনো নাত রসুল ন আইবো। ঠিক কিনা মাতো না বা? নাত ফরনি এন এক্কান এবাদত। আলা হযরতর যেদুন কালাম, হদে একে বকশিসর বিয়াগ্গুন কোরআন হাদিসরে মালা গাঁথমান গাঁথি ফেলাইয়ে দে। শায়ের অলে যেদুন মোতাবর, মোতামাদ, মুস্তানাদ যেদুন কি আছে, শায়ের অল আছে, শিয়ার লেক্কি, উন বিয়াগ্গুন কোরআন হাদিসর তর্জমা। কোরআন হাদিসর তর্জমা, কোরআন হাদিসরে গাঁথিয়েনে মালা আকারে ফরিয়ে দে। তুই ইনরে আবার গাঙ্গার বুলি হর। এনে মাইনষে গাদ্দে গান গাদ্দে, ফরানের বন্ধুরে গিয়া দে ফলনা দাসনা গাদ্দে, ইনরে গাইল দে কইছে না। নাত রসুলর কিল্লে তেসরাত দে? ফরিবার আরাম আছে নি? নাত ফরন নান আঁর নবীর সাহাবি অলর সুন্নত। হান লাগা দিয়েনে মন ভরি উনন নান আঁর নবীর সুন্নত। হাসান বিন সাবেতে ফরিগে নাত রসুল, আঁর নবী উইন্নি। মেরকাতর মাঝে ডেকের দে। আঁর নবী বলে হাসান বিন সাবেতর এক্কান মিম্বর বানাইয়ে, কি বানাইয়ে দে? ও হাসান, ইবারে শায়েরে রসুল হইতো। মদিনা শরীফ বউন ইবা হার শায়ের, রসুলর শায়ের হইলে বউনে চিনতো। মিম্বরত বই আঁর নবীর শানর মাঝে কি হইতো দে? নাত রসুল। তুই শের যেত্তে ফরর বলে আঁর নবীর জজবাত থাই ন ফারে, ও আঁর হাসান কেন এনগরি আরবি ভাষার আঁর উঅর কি গাদ্দে? আঁর তারিফ গরের দে ইয়া, আঁর নবী দোয়া গরি ফেলে, আল্লাহুম্মা আইয়িদিল হাসানা বিরুহিল কুদ্দুস। ও আল্লাহ, রুহুল কুদ্দুসর মাধ্যমে আইয়িদ মানি তাইদ গরন, মানি ইবারে মুসাদা গরো, মুআয়ানা গরো, ঠিক কিনা মাতো না? আল্লাহ ইবারে সাহায্য গরো জিবরিলর মাধ্যমে। আঁর হাসান যেন আঁই নবীর শানত আরো নাত রসুল ফরিত ফারে। এনে ফরাত যেত্তে থাইক্যে আঁর নবী তো দোয়া গরি ফেলাই। শের ফরনিয়ালা দোয়া গরের দে আঁর নবী। ইয়া শের ফরে দে ইবারে দোয়া ন গরি ইবারে আর গালালি গরে। ইন কি মানুষ না জালেম? জালেম না? মিজানুর রহমান কাদেরী এনগরি হইলে হদে গাইল খেদা। গাইল খেলা দিদ্দে বেডা। সুন্নি অলে গুলা দিয়েনে ঝাপসা গরি ওয়াজ জিন্দেগি ন গরে। বাংলাদেশর আশেক অলর রুহর খোরাক মিটে দে সুন্নি আলেমর ওয়াজর দ্বারা। ঠিক কিনা মাতো না বা? ভুয়া মুলই হইবা, গম মুলই হইবা, আসল মুলই হইবা, নকল হইবা, ধরা হার না ন হার মাতো না বা? মাইনষে জানে, খবর এই মাইনষত্তু। ক্যামেরা ইন কেন আল্লাহ এই যুগর মাঝে মাইনষে তৈরি গইল্ল। ইবার দ্বারা আঁরার ফায়দা বেশি। কি হন মাথা খা? আঁরার ফায়দা মানে কি, সুন্নি আলেম অলর ওয়াজ কি গরের, আর নবী অলর শানত হনে বেয়াদবি গরের, ইবে ধরা হার দেগস। শুধু এক্কান জানে মাজার ফুজারি। ওডা মাজার ফুজা, আঁরা তো মাজার জিয়ারত গরি দে, মাজার ফুজা চলে না, জিয়ারত চলে দে না। হতা হইলে বউত বাইরে যাবি। আল্লাহ বউনরে কবুল গরো, আমিন। আঁই এনে কি এক্কা হইলাম বাজারে? হ্যাঁ? ও, এটা তো ওয়াল দৈন্য আছে, বউন হুজুর তো, আল্লাহ কবুল গরো, আমিন হঅ না। মনে রাখন, ঠিক আছে। মিম্বর এক্কান বানা দিয়ে ন দে। শের যেত্তে ফরাত ধইরগে যেত্তে, বউন উনের আঁর নবী, পেয়ারা নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এনে বলা দেরি ন গরে, মেরকাতত মোল্লা আলী কারি লেখেদ্দে, ফালাম্মা দাআ লাহু রাসূলুল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা। আঁর নবী যেত্তে হাসান বিন সাবিতর লাই শিয়র ফরিত্তারে ফান দোয়া গরি, আআনাহু জিবরিলু 90 বাইতান। ডঁর গরি ফরন, সুবহানাল্লাহ। ইবা ইআনাতুন মাসদরত্তুন, আউনুন মাদ্দা, আজওয়াফ জিনসে। আআনাহু জিবরিল। জিবরিল ফেরেশতা হাসান বিন সাবিতরে বলে আসমানত্তুন লামি মিম্বর সামনত দিয়ে হানে হানে 90 শিয়র বইত শিখাই দিয়ে দে, হাসান, তুঁই কেন আজিয়া মুহাব্বত লই আঁই নবীর শান মান, আঁর নবীর শান এনগরি গাইতো লাইগ্গো। আঁই জিবরিলর ফক্কত্তুন 90 বইত শিয়র তোঁয়ারে দিলাম, তোঁয়ারগুনর ফরে ইউনও এড গরিয়েনে ফর। ইয়ানত্তু এক্কান মসলা বাইর অর। কিয়ামত ফইয্যন্ত যেদুক্কু সুন্নি ফলে শায়ের অলে আঁর রসুলর শানত নাত রসুল ফরিবো, ইবারে জিবরিলর ফক্কত্তুন ইবার হাছে মদত অইবো। হাড়িতো হনা, কিতাবর আবার ফেলাইতো হনা হাড়িয়েনে, নাই বুলি হইতো হনেন, এরাম তাই। এর নাত রসুল ফইল্লে মত্ত হবে দে গাঙ্গার। আল্লাহ বউনরে কবুল গরক, আমিন হনা। নাতর গান হইতে দেরি ন লাগতো, কারণ শরীয়তর বিভিন্ন বিধানর হারাফ কিছু অইলে তুলনাইতে ডর ন লাগে, ইনরে ডর লাগে না? আল্লাহ আঁরার হেফাজত গরক, আমিন হনা। হইয়ান দেছিলাম আর হতা না বুইল্লন, আল্লাহর। আমাই তারা, ও আনসর হতা হইলাম। আল্লাহ কবুল গরক, আমিন হনা। আঁই অদত আইজে কি? তে মেরাজর রাতে কি খুঁইজ্জে দে? জিবরিলে হদ্দে, আঁরে এক্কা অনর উম্মত ফার গরাইবার লাই অনুমতি আন লই আইস্যো। সুবহানাল্লাহ হনা। আইয়ন এবার, বউত লম্বা আলোচনা। আঁর নবী হদ্দে যে, এ আনস, আঁই তোঁয়ার লাই সুয়ারিশ গরিয়ুম। আনসে কি টুয়াইয়্যে হইলাম দে? ঠিকানা। আঁর নবী হদ্দে, আঁই তিন্নান জাগাত থাইক্কুম কিয়ামতর মাঠত, এক্কান অইলদে ফুলসিরাতর গোড়াত। সুবহানাল্লাহ হনা। ও কেল্লা? ও জিবরিলর আতা কি গরিবার লাই? গুনাগার উম্মত তুলি দি দি ফার গরাই দিবার লাই। তা আলা হযরতে হদ্দে, رضا پل سے اب وجد کرتے گزرے کہ اے رب سلم صدائے محمد، صدائے محمد۔ সুবহানাল্লাহ হনা। আঁর নবী দুনিয়ার মাঝে, দুনিয়া মার পেটত্তুন দুনিয়াত আইয়নর উয়ার উয়ার মুখর মাঝে রব্বি হাবলি উম্মতির তসবি জফের, ঠিক কিনা মাতো না? কিয়ামতর মাঠর মাঝে ফুলসিরাতর গুড়ার মাঝে আঁর নবীর জুবানত উগ্গা তসবি থাইবো। ইবা অইলদে রব্বি সাল্লিম উম্মতি ইয়া উম্মতি। কি মানি? আল্লাহ, আঁর উম্মতরে ফুলসিরাত্তান শান্তিয়ে ফার গরা। আলা হযরত ইয়ানর তর্জমা কেনগরি গরি জানন না? رضا پل سے اب وجد کرتے گزرے۔ রাজা মানি ইয়ান দে গো ইয়া মাহাজুর ধরনে, ইয়া রাজা, ইয়া আই রাজা, আই রাজা, ও আমার রাজা। তুই এক্কা আঁর নবীর রব্বি সাল্লিম উম্মতির তসবি উগ্গা চালু অই গিয়ে না আঁর নবীর। এ তসবি ইবা চলা অবস্থার মাঝে তুই এক্কা গরি এই জজবার মাঝে তুই এক্কা ফুলসিরাত ফার যা গইছে না, অম্মাই ঠেলার মাঝে। সুবহানাল্লাহ। کیا کہ اے رب سلم صدائے محمد۔ আঁর নবীর জুবানত আওয়াজ আইয়ের দে রব্বি সাল্লিমর আওয়াজ। এতলা তুই এর তসবি চলার মাঝে এক্কা ফার অই যা তাড়াতাড়ি ফুলসিরাত, ডঁর গরি। সুবহানাল্লাহ। ইনর বউত তর্জমা আছে কবির ভাষা ইনর। ইন হইলে বউত রাইত যাইবই। তো আঁর নবী হদ্দে আনস, ফুলসিরাতর গুড়াত তুয়াইবে আঁরে। ইয়ান দি ন ফাইলে, আঁরে মিজানর ফাল্লার গুড়াত তুয়াইবে। সুবহানাল্লাহ হন। তিনিয়ান আগে ফরইলে কেনা, কিন্তু লোকেশন তিনিয়ান। ফুলসিরাত হাদিসর আগে ফরইলে কেনা হত। ফুলসিরাতর, মিজানর ফাল্লাত তুয়াইবে। আঁর উম্মতর আমলনামা মাফিবো দে ইয়ান দি আঁই থাইক্কুম। আহা, আতিক্কা শর্ট ফইল্লে কি গরিবার লাই? হেল্প গরিবার লাই, সাহায্য গরিবার লাই। কিয়া যাইবো না রে? মাতো না, কিয়া যাইবো না? তো যে নবী ইয়ান দি যাইবো, মিজানর ফাল্লার গুড়াত যাইত ফারিবো, ইবারে মুহাব্বত গরন দরকার আছে না নাই? আত তুলি হন, ইবারে ভালোবাসিলে লাভ আছে না? আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। কিরে? এই বুড়া মানুষ ইবারে দিয়া ফরে নে নারা, আর উগ্গা মোটা তাজাওয়ালা দি ন ফরে নে নারা? ইবা হইতো বাজি ফেডর সান তিন বড়া ধরে বাজি নারা দিত। মুরব্বি মানুষ তো, আল্লাহ কবুল গরক। یہ نعرہ دنیا کا نعرہ نہیں۔ ইন দুনিয়ার নারা, আশেক রসুল দিয়ে প্রমাণই রে বা। হয়তো বুড়া তাতে জোয়ান হাল হাড়ি ফেলাইয়ে। এ নারায়ে তকবীর, নারায়ে রিসালত স্লোগান দিয়ে, বুড়া হালো দি ফেলে হন সময় এক ঠ্যাং দুনিয়াত এক ঠ্যাং কবরত। আল্লাহ ইয়াকে দিবে আর কিয়ামতর ময়দানে তো, মাহশরর ময়দানে তো জামামুশ শাফাআতর নিচে দি নারায়ে তকবীর, নারায়ে রিসালত স্লোগান দিবার তৌফিক দান গরো। আমিন কও না। এতক্ষণ আর হতা আরো বউত কই ফেলাই। টাইম ফুরাই যার, হতা কেন ফুরার? কি ব্যাপার? এত হতুন কই ফেলাই আর খুব আত্মারতা। আর হতা কইতে গেলে 10-20 মিনিট আনি বিরত লর ফালা, 11:30 পার অই গিয়ে বাজি। হ্যাঁ? ইতারা তো আঁরে দঅন আছিল দে বাদে এশা, আঁই দূরর মানুষ। আঁরে দিয়ে দে জোরানির ফালাত, কিয়র ফালাত? কুয়াইশ্যা মারবে, বারিশ আবার দি ফেলাইয়ে টাইম। ইবা দঅন আছিল দে আঁরে। আল্লাহ বিয়াগ্গুনরে কবুল গরক, আমিন কও না। আঁর হতা এনে বুঝুতে ইতাল্লা দিলি। যাক, গম গরি খিয়াল গরিবেন। তো আঁর নবী হদ্দে, আঁরে আনস, ইবা তো ঠিক আছে, হুজুর, অনরে সিরাতর গুড়াত ন ফাইলে হড়ে তোয়াইয়ুম, সই আবার তোয়ার দে। হদ্দে মিজানর ফাল্লার গুড়াত তোয়াইবে। সুবহানাল্লাহ। আর রওয়ায়েত আছে দে, দালাইলুল খায়রাত প্রায় কিতাবত আছে। ইয়ান দিলে তোরা মাইপ্পে, সোয়াব যেত্তে মাইপ্পে দেখে দে তোরা গরি কি ফরি গিয়ে? শর্ট ফরি গিয়ে, হনা কি ফরি গিয়ে দে? এনে শর্ট ন ফরি কি এনে অতাইবো তো বাজি, খোদার হক বুঝাই দিতে পারিব দে কি আছে না আল্লাহর ওলি। আল্লাহ আঁরারে বুঝাই দিবার তৌফিক দান গরক, আমিন কও না হক দে। এর শর্ট যেত্তে ফরি গিয়ে এপ্পা বাদ দাবা। তো ইবার ধাক্কা মারি মারি দুজনে হইকে ন গনি, ওখানে মাথা খা। তা আঁর নবী তো ফুলসিরাতত মিজানর ফাল্লা দৌড়াদৌড়ি আরম্ভ গিয়ে গই। এটা আঁর নবীর শান শওকত চলেদ্দে। আঁর নবী হদ্দে, কিরে ফেরেশতা অল, দুজখর, ইবারে গদ্দাইন্না মারি মারি দুজখর কি খেলা দিবে তো কি গিয়ে দে? হদ্দে সোয়াব তোরা হম ফরি গিয়ে দে, না মাথা খা। সোয়াব তোরা হম ফরি গিয়ে দে, এপ্পা বাদ আর ফাবা আনিক। তো এনগরি ধাক্কা মারে বলে, ইবা চেয়ারা চা আছে, ইবা হার উম্মত কইন্নি আরো? ও মারে, ইবা হার উম্মত কইন্নি আরো? ইবা মুহাম্মদুর রাসূলুল্লাহর উম্মত। ডঁর গরি ফরন সুবহান। ও মা, ফেরেশতা অলে আত্তা ছাড়ি দিয়ো, ও মা, ইবা রসুলর উম্মত বলে, ইবারে ন ধাক্কা সিত্তের। তে কেন গরি গিয়ম? হদ্দে আঁর উম্মতত্তু সোয়াব শর্ট অইলে হবি তো আঁরে ধাক্কা দেখিলি। তুল আবার। এহন আবার লই যিয়ে। এন্নার গই দে ধাক্কা ইবারে আবার মিজানর ফাল্লাত তুলিয়ে। ডঁর গরি ফরন সুবহানাল্লাহ। তুইল্লে বলে, ও মা দেখে দে কি দেহা যার। শর্ট ইয়ান দেহা যার তো না, বরাবর কেন বাইজ্জো? আগর ইয়ান আবার দেহাইয়ে তো। অত নবী হম ফরি গিয়ে দে। হম ফইল্লে ঠিক আছে, অসুবিধা নাই। আছে না নাই? আঁর নবীর তো জিনিস আছে না নাই? এনে বলে তো হাগজ এক্কান বাইর গরি, তারপর গরি এনগরি দিয়ে ফালা। এনগরি দেওয়ার মতো দেখে দে খেত গরি কেঁডা তো বগি সোয়াবর ফালা বাড়ি গিয়ে। কি আদ্দা বড় এত 1 কেজি বাড়ি যার গই। তোরা এনে কেলা গো। হদ্দে অনে ইয়ান দিয়ে নে বাড়ি অদ্দে না আগত ইয়ান আছিল নি। সুবহানাল্লাহ। ইয়ান দিয়ে বাড়ি এর হদ্দে ল আঁর উম্মতরে জান্নাত দঅ। তো যার গই দিতে বলে বিলবিলাতে মনে শান্তি নেবা তো হদ্দে বেহেস্ত যাইন গই দি ঠিক আছে, আজিয়া তো দুজখি জান্নাতি অইবার ফাইসালা, জান্নাতি অইবার ফাইসালা। আজকে বিচারর দিন, ইয়াউমুত তানাদ, ইয়াউমুল হিসাব, ইয়াউমুল কিয়ামা। ঠিক কিনা মাতো না বা? তো এহন আঁই তো, আঁই আবার বেহেস্তর ইক্কা যার কি, ইতা তো মনে শান্তি নেবা দিল, ফিছে ফিরি হদ্দে, ইয়া রাসূলুল্লাহ, আঁই হাঁদানি আইস্যি, এন মুসিবতর অত্তত হনে কিয়া ন আইয়ের আমাইট্টাত্তুন। ও নবী, অনে আঁরে দুজখর পুলিশ অলর আতত্তুন বাক্কর গরি হারি লই আঁরে আবার মাফিয়েনে, সোয়াব মাফিয়েনে ফালা ভারী গরি দিতো লাইগ্গন দিন কি? হাগজ এক্কান বেলাইয়ন দি ইয়ান কি? এ আমল তো আঁই গরি ন ফারি। যেত্তে ফুছার গরের নবী, আঁই জান্নাতত গেলেও শান্তি ন ফাইয়ুম, ইয়ান মনত ফরিবো দে। অনে নুরানি পকেটত্তুন জেবত্তুন হাগজ ইয়ান দিয়ন, ইয়ান কি হন না? উম্মত, ইয়ান কিয়র হাগজ জানন না? রামাইট্টা বই বইয়েনে আঁই নবীর মিলাদুন নবী মাহফিলত মুহাব্বতর দুরুদ সালাম ফরিগস দে। জুমার দিন দুরুদ শরীফ ফরিগস, দুরুদ শরীফ ফরিগস দে। তোরা ঘুম গেলে আঁই নবী ঘুম ন যায় সোনার মদিনাত। إنا أرسلناك شاهدا ومبشرا ونذيرا। আল্লাহ হদ্দে নবীরে, অনরে ফাটাইয়্যি দে সাক্ষীদাতা হিসাবে। সুবহানাল্লাহ হঅ না। শাহেদর এক মানি অইলদে নাজেরান, إنا أرسلناك ناظرا، হাজেরান। সুবহানাল্লাহ হঅ না। ফতোয়ায়ে শামীর মাঝে শাহেদর এক মানি আল হুজুর, প্রেজেন্ট থাকন, দেখনেওয়ালা, হাজির হোনেওয়ালা। সুবহানাল্লাহ হঅ না। নবী তো দেইবার, আইবার ক্ষমতা আছে না নাই? আঁর নবী রওজায়ে পাকত্তুন আঁর নবী হদ্দে, আঁর উম্মত, রওজা শরীফত্তুন তুই হবার হবার দুরূদ শরীফ ফরিয়স, 58 বছর, মরণর আগ পর্যন্ত হবার দুরূদ শরীফ ফরিয়স। হিন আঁই নবী নবুয়তর মিটারর মাঝে তুলি ফেলাই লেখি রাখি। সুবহানাল্লাহ। হতবার দুরূদ শরীফ ফরিয়স মুহাব্বত লই আঁই নবীর উঅর, আজিয়া সংখ্যা ইবা লেখি রাখি দে আঁই, টোকেন ইয়ান তুলি দিয়েনে, হতাইন সওয়াব দুরূদে মুস্তাফার ভিতর আছে, আছে না? ডঁর গরি ফরন সুবহানাল্লাহ। এতল্লা সুন্নি অলর মাহফিলর ভিতরে, মিলাদুন্নবী মাহফিলত ঘন ঘন দুরূদ শরীফ ফরে দে এতল্লা। পৃথিবীর হনো জলসার মাঝে এদ্দুন দুরূদ শরীফ ফরা যায় না, সুন্নি অলে ফরে দে মাহফিলর ভিতরে। এতল্লা আল্লামা ইমাম শামসুদ্দিন সাখাবী আলাইহির রহমা আল কওলুল বদি ফিস সালাত আলাল হাবিবিশ শফির ভিতরে লেখেদ্দে, হদ্দে আঁরা যে আহলে সুন্নাত ওয়াল জামাতর মানুষ দাবি গরি, আঁরা কি দাবি করি মোরা সুন্নি মুসলমান, দাবি করি আমরা সুন্নি মুসলমান। সুবহানাল্লাহ। আঁরা দাবি গরি দে কি? সুন্নি। ইয়ানর বড় দলিল কি? চিহ্ন কি? অনে যে সুন্নি ইয়ানর ডকুমেন্ট কি? আল্লামা শামসুদ্দিন সাখাবী আল কওলুল বদি লেখেদ্দে শুরু দি, কাসরাতুস সালাত আলাল হাবিবিশ শফি। আঁর নবীর উঅর বেশি বেশি যারা দুরূদ ফরে, উনে আহলে সুন্নাত ওয়াল জামাতর দাবিদার। ডঁর গরি ফরন, সুবহানাল্লাহ। অসুবিধা ন হনো? চলিবো। আল্লাহ, চলিবো বুলি হঅর। হাইলে এক্কা কালাম তালাম জুজ দি ফরি ন ফারে দেরি। যেদ্দুর আছে এদ্দুর চলিবো তো আল্লাহ দিলে। সালাতুন ইয়া রাসূলুল্লাহ। গরম ফানি হদিন হলে দিন আছে। দুধ চাই ন খাইনি। সালাত, গরম চাই দেন, জিয়ান আছে ইয়ান দেন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। اے نام محمد صلی اللہ، سبحان اللہ، سبحان اللہ، دی جس نے ہماری دل کو اللہ، سبحان اللہ، سبحان اللہ۔ صلاۃ یا رسول اللہ علیکم۔ আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না বা। যাক, আঁই হতা হইয়ান দে হইলাম দে অনরারে। এহন কি হইলাম দে? মিজান। হডে, আঁরে হডে তোয়াইবে আনস? মিজানর ফাল্লার গুরাত তোয়াইবে, তইলে হাজত আইয়ের না ন আইয়ের? ইয়ান দিয়ে সুরার। ইয়ান দিলে অন ন ফাইলে আঁই আনস কি গরিয়ুম? আঁর নবী হদ্দে আনস, তুঁই হাউজে কাউসারর ফারত যাইবে, কারণ আল্লাহ কোরআনত আল্লাহ ওয়াদা গরি। বিসমিল্লাহির রাহমানির রাহিম। ইন্না আ'তাইনাকাল কাউসার। সুবহানাল্লাহ। আল্লাহ হদ্দে নবীরে, আঁই অনরে হাউজে কাউসারর মালিক বানাই দিলাম। আ'তাইনার এক মানি অইলদে কি, অনরে কি বানাইলাম? মাল্লাকনাল কাউসার। ঠিক কিনা মাতন? মাল্লাকা ইউমাল্লিকু তামলিকাতান। আঁই অনরে কি বানাই ফেলাই? হাউজে কাউসারর মালিক বানাইলাম খোয়াইবার। রুহ ফাডি যাইবো দে ফানি ফানি গরি কিয়ামতর ময়দানত। সূর্যর তাপ ফরিবো দে, মগজ গলি যাইবো দে। কেন? ঘামর মাঝে আঁচড়িবো দে মানুষ অল, ফানিল্লা মরিবো দে আঁর গুনাগার উম্মত অলরে। তৃষ্ণার্ত উম্মত অলরে আঁই নবী হাউজে কাউসারর ফানি খাবাইবো। তইলে হাউজে কাউসারর মালিক কারে বানাই দিয়ে দে আল্লাহ? আঁর নবীরে। তা আঁরে ইয়ান দি তোয়াইবে। ইয়ান দি ন ফাইলে? আঁর নবী হদ্দে আনস আর ফুসার ন লইয়ো। এ তিন জাগা ছাড়া আঁই আর হনো মিক্কা ন যাইয়ুম। এ তিন জাগা ছাড়া আঁই আর হনো মিক্কা। তার মানে তিনিয়ানর মাঝে এক্কান না এক্কানত আঁর উম্মত আটকিবো দে হইয়ান আঁই জানি। যিয়ানদি ডেঞ্জারাস জাগা, যিয়ান ফার অন ফরে। আঁই নবী ইয়ানদি মুশকিলরে কুশা গরিবেল্লাই, আসান গরিবেল্লাই। আঁই নবী ইয়ানদি কান্ডারি, রহমতওয়ালা নবী ইয়ানদি থাইক্কুম দে। বস, হতা ইয়া ফুরাই গিল, বউত হতাবাত্তারা। ইয়ান মূল হতা হডা আঁত্তু মনত আছে না? মুহাব্বত। ওই সাকিদ আমার থাকা। কি মাতন না? মুহাব্বত ইয়ান কি জিনিস? তে আঁই হইতো চাইলাম দে, আনসর মুহাব্বত ইয়ান হন্ডিক্কা এক্কা গরি নবীর লই, আনসর লই নবীর লই হন্ডিক্কা সম্পর্ক আছিল। ইয়ান দিয়েনে বুঝিন না, আঁই হাদিস শরীফ হইতো চাইলাম নি, হাদিস ইবার রাবি অইলদে হযরত, হাদিস ইবার রাবি আনস বিন মালিক। ফরিকম না এক্কা গরি এতন বাদে এ হাদিস যিবা ফইত্তো চাইলাম, মুহাব্বত ইয়ান কেনগরি হাজত আইবো, রসুলর মুহাব্বত হাজত আইবো দে ইয়ানর উঅরে, ও হইলাম যে নবীরে সত্যিকারের মুহাব্বত গরিবো নবীর ফুয়ারে কিয়ামতর মাঠত ফইল্লা থাইবো। হাদিস ইবা হইতো যাইয়েনে রাবির হতা হইয়েনে এদ্দুর গেলাম গই দিয়া। বর্ণনাকারীর হতা হইয়েনে। হ্যাঁ? হাদিস এক্কা ফরিগন এক্কা গরি, ফরি তুলি এক্কা ফরন। عن أنس رضي الله تعالى عنه قال: بينما أنا والنبي, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, خارجان من المسجد فلقينا رجل عند سدة المسجد. সুবহানাল্লাহ, হঅ না। فقال: يا رسول الله، متى الساعة؟ ডঁর গরি ফরন, সুবহানাল্লাহ। যে আনস বিন মালিক আঁর নবীর হ বছর গোলামি গরগিল? তারা বুলি কি গেফাল্লা? এই আনসে বয়ান দেদ্দে, আঁই উদ্দা আঁর পিয়ারা মাহবুব নবী আঁরা দুনুজন মদিনা শরীফর মসজিদে নববীত্তুন নামাজ ফরি বাইর অইর। সুবহানাল্লাহ। কে কে নামাজ ফরি অইয়ে, কে কে হদ্দে অইন্য মসজিদত ঢুক্কিলাম। এডে মসজিদত আঁর নবী ওয়াজ নসিহত বেগ্গিন ইতারারে গরিতো। ঠিক কিনা মাতো না বা? তা আনাস বিন মালিক হদ্দে, হাদিসর মাঝে উল্লেখ নাই। হয়তো নামাজ ফরি অথবা অইন্য হাজে ঢুক্কিল, এত্তুন বাইরে বড় করতো। আঁই লই আঁর নবী লই খারেজানে তসনিয়া। খারেজু, খারেজান। আঁরা দুইজন বাইরিদ্দে হত্তুন? মসজিদে নববী শরীফত্তুন। তো বাইরিদ্দে এডে মসজিদে নববীর সুদ্দা মানে দরজার চৌগট। দরজার চৌগটর মাঝে মানুষ উগ্গা থিয়ারি। ডঁর গরি ফরন, সুবহানাল্লাহ। হডে? মসজিদে নববী দরজার চৌগটর সামনে মানুষ উগ্গা থিয়ারি। ইয়া আঁর নবীরে সৌদি থাইক্কে দে, ও আঁর নবী বাইর অন্নে সাদ্দে। যেঁত্তে দরজা বরাবর গেলাম, ফালাকিয়ানা রাজুলুন, আঁরার লই মানুষ উগ্গা মুলাকাত গরিগি, ইনদা সুদ্দাতিল মসজিদ, নববীর চৌগটর ইয়ান্দি, ইবায় কি হইলো, ফাকালা, আঁর নবীরে দেইক্কে মাত্তর মাতি উইট্টে, ইয়া রাসূলাল্লাহ, নবীরে, কিয়ামত হঁত্তে অইবো এক্কা গরি হন না। হন না নবী, কিয়ামত হঁত্তে? কিয়ামত হঁত্তে অইবো দে এক্কা হন না। ইয়া তারা এডে হদুন হই ফেলা, আগামী মাসর 22 তারিখ কিয়ামত অইবো বুলি হর, আজের দজ্জালর আবির্ভাব অর বুলি হর। এন্নিক্কা হদুন আছে না নাই? এন বানাউট হতা কেনে হঅ বাজি? ইমাম মাহাদি আইস্যে বুলি হর। আঁই হইদ্দে দজ্জাল হ তারিখ আইয়ের ইন হঅ বলে মৌলভী হদুন ওয়াজ গরেদ্দে নাই। ইন কি মুলই না আর কি, আর দিক্কা লাগে দে। দজ্জাল বলে 26 সালে এত মাসে তাই এত তারিখ। আঁরারে কল গইত্তে গইত্তে মুশকিলে ফাড়াই ফেলার। হুজুর, আঁই অনরে মুহাব্বত গরি, কোরআন হাদিস দুই এক কলমা হন, তাই খেয়াল গরি। এন হুজুর মৌলভী উগ্গা হদ্দে দজ্জাল বলে এত তারিখে, দেহা দে যে দজ্জাল আইয়ের বড় দজ্জাল, ইতা বড় দজ্জাল নে, হদ্দে ইতা ছোড দজ্জাল বুলি হইছে। এই ন মাতে কারা বা। এন আল্লামা মুফতি আহমদ ইয়ার খান নঈমীরে এদিন এলম খান দিয়ে, আঁর শেরে মিল্লতর উস্তাদ। মেরাতর মাঝে লেখে দে বদর ভাই, আঁই দেইলাম দে, হদ্দে আদ-দাজ্জালু কিসমান। দাজ্জালুন আলা উজুল কাওয়াল। দাজ্জালুন মাদ্দাতুন মুশতাক। দাজ্জালুন মানে ফেরেব, ঝুটা, বুটবার, ধোঁকা দইন্যে। দাজ্জালুন সিগে মুবালাগা, ফাআলুন জনে। বেশি ধোঁকা দইন্যে, যিবা মাইনষরে বেশি ধোঁকা দিবো। কেন? বেশি ধোঁকা দিবো মাইনষরে ইতে। ইতে মরা মাইনষরে জিয়াতা গরিবো, কি ন মাতো কা? জর দিবো, হত কি আল্লাহ ইতারে ক্ষমতা দিবো দে কিল্লাই? ইমানদাররে ফরীক্ষা গরিবার লাই। এ দজ্জালর মউত অইবো দে হযরত ঈসা আলাইহিস সালামর আতে। ঈসা আলাইহিস সালাম ইতারে কতল গরিবো, দজ্জালরে। ইবারে হদ্দে দজ্জালে কুবরা, কিয়ামতর আগদি বড় দজ্জাল। কিয়ামতর আলামত দুই কিসিম, আলামতে কুবরা, আলামতে সুগরা। সুগরা ইন বেগ্গিন আঁরা বেগ্গিন দেখির, কিন্তু বড় আলামতর ভিতরে এক্কান অইলদে কি ইমাম মাহাদি আলাইহিস সালাম আইয়ন। ঈসা আলাইহিস সালামর নুজুল মিনাস সামা, তারপরে দজ্জালর আবির্ভাব, ইয়াজুজ মাজুজর আবির্ভাব, ঠিক কিনা মাতো না? তে দজ্জাল আইয়ের বুলি হঅর দে, তে দজ্জাল বলে উগ্গা বড় দজ্জাল, আর হদুন কি দজ্জাল? ছোড দজ্জাল। তে মুফতি আহমদ ইয়ার খান নঈমী লেখের দে, কিয়ামত পর্যন্ত যেতুক্কুন মুলইয়ে ডিগ্রির বস্তা লইয়েনে কোরআন হাদিসর অপব্যাখ্যা গরের, নবী অলির শানত বেয়াদবি গরের, কোরআন হাদিসর বিপক্ষ যাইয়েনে মনগড়া মনগড়া তফসির গরের, উন অইলদে ছোড দজ্জাল। ইতারাও মাইনষরে কি দের? ধোঁকা দের। কোরআন হাদিসর অপব্যাখ্যা গরি। এতল্লাই ছোড দজ্জাল অইলে বড় দজ্জাল অইলে আঁরারে আল্লাহ বাঁচাই রাখুক। আমিন হঅ না, উনুত্তর হেফাজত গরুক। আমিন হঅ না। আইয়ো না ভাই, আঁর হতা হইত আছিলাম। মানুষ যিবা মসজিদে নববীর চৌগডর গুরাত আছিল, ইবা কি হইয়ে, নবী কিয়ামত হত্তে? কিয়ামত? যেডে নবী অইলে কিয়ামত হ তারিখ ন হঅর। তুই হত্তু হঅর, তুই তো হঅর নবীত্তু বড়। নাউজুবিল্লাহ মিন জালিক। যেন আঁর রসুলও ন হঅর কিয়ামত হত্তে। তে বলে হই ফেলার দে এত তারিখ কিয়ামত অইবো। আর দজ্জাল আইবো। ও ভাইয়ন, ইবা হদ্দে নবী কিয়ামত হত্তে, আঁর নবী কিয়ামত হত্তে হইত ফাইত্তো, কিন্তু আঁর নবী ন হয়, ইয়ান গোফন রাইক্কে। আঁর নবী গইর্গে কি? আমার কি না মাথা খারাপ? কিয়ামত হ তারিখ ইয়ান হই দিলে এডে হয়েক্কান হারন আছে। যদি আঁর নবী ডেটটা হই ফেলাইতো, আঁর নবী তেড়াম নাই দে না হই ফেলাইতো, যদি হই ফেলাইতো, তাইলে আঁরা বউ ফোয়া ফেলাই বিয়া শাদি কেন গইত্তি আর? ও ভাই, এত তারিখ, এত 26 সাল, অত তারিখত বলে মওত আইস্যে। কিয়ামত অইবো। মাথা খাওয়া কিয়ামত অই যাইবো গই। সুতরাং এডে দুনিয়াদারি গরি লাভ নাই, বিদেশো ন যানি, বউ ফোয়া যিক্কা যাবি যগ্গই নি, এদ্দুর। কি হঅ? মানুষ বউনারে হইলজা ন ধরিতো, এত তারিখ বলে ঠিক বলে 32 সালর এত মাসর মাঝে আসমান জমিন ভাঙি যাবি, কিয়ামত অই যাবি, জমিন ফাড়ি যাবি, মানুষ বন উড়ি যাবি। এহন এডে কে ফ্যাট সিজ ন সিজ, কিয়ামত ইয়ে বন্ধ অইয়ে দে, ডেট ইবা ধরি ন দের দে, মাইনষে তো ক্লিয়ার, আরাম আরাম লাম দুনিয়া মজা লার, বস কাঠ কিন্যুম, 12 তলা বিল্ডিং গরি গিয়ুম, আঁর নাতি ফুতিরে সুখ গরা দিয়ুম, ইন গরাত গরাত মরি যার গই। আল্লাহ হদ্দে ইন মজা বুঝ তোরাল্লা বানাইয়ি তিন বেগ্গিন। নিয়ামত বেন তোরা ভোগ গর, কিন্তু তোরা এক্কা হাজ গর। কিন্তু যে দুনিয়া চাইয়ে, আখেরাত চাইয়ে, ইতে কামিয়াব। ঠিক কিনা মাতো না? 8 আনা দুনিয়াল্লা গইল্লে আর 8 আনা আখেরাতল্লা গরা ন ফরিবো না? ইয়া বাজি গরেদ্দে এহান আনি, 15 আনা দুনিয়াল্লাই, এহ আনা গরেদ্দে কিয়ল্লাই? তো সর ন ফরিবো না বা? এতল্লা আঁরাত্তু এক্কা আখেরাত তো দুনিয়ারে, দুনিয়া ইয়ান দিয়ে দে আল্লাহ আখেরাতরে কি গরিবেল্লাই, তুলনা গরিবেল্লাই। ইয়ান الدنيا مزرعة الآخرة এনে ন হঅ। দুনিয়া আখেরাতর খেতি। ঠিক কিনা মাতো না বা? এডে তাইয়েনে নামাজর গাট্টি তোয়াই লওয়া ফরিবো। এডে তাইয়েনে রোজার গাট্টি তোয়াই লওয়া ফরিবো। এডে তাইয়েনে হজর সওয়াব হামাই লওয়া ফরিবো। এডে তাইয়েনে দান সদকা গরি সওয়াব হামাই লওয়া ফরিবো। এডে তাইয়েনে কোরআন তেলাওয়াত গরি সওয়াব হামাই লওয়া ফরিবো। কিয়া? কাফন ফরি মেডির ভিতর গরিলে কোরআন তেলাওয়াত বন্ধ, রোজা রাখা বন্ধ, এবাদত গরা বন্ধ, যাকাত দিয়া বন্ধ। বেক বন্ধ অই যাইবো দে এতল্লাই। দুনিয়াত থাইতে এবাদত গরি লন ফরেদ্দে আল্লাহ রসুলরে রাজি গরিবেল্লাই। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁরা তো নোয়াজ ফরি দে দুজখর ডরে, ওই সেকিনা মাতাকা, হার ডরে? কিয়া নামাজ ফরি দে কিয়র ডরে? যেত্তে শুক্রবার দিন হুজুর হইয়ে, দুজখর ভুতর, দুজখর মাইয়া বলে ফানি খুঁজিলে ফুইস খাবাই দিবো। গালর মাঝে কাঁডা ঢালাই দিবো। ও মা কিনা মাতাকা। তে এডে মানুষ হদুন তো হইলজা গুরগুরার ডরে। হদ্দে আজিয়া বদরুদ্দিন হুজুরে এন ওয়াজ গরিয়ে দে, কিয়ামতর খবরর হতা হুদি হইয়ে দে, দুজখর হতা হদ্দে রাত্তি চোখ গিনে গুড়ি যার গি দেখোস। ঘুম ন যা ফুয়াছা কে জুমা ফরিয়ে দে উনুয়া। ডর ফরিয়ে দে। হদ্দে হেন গরি কেন আজরাইলর ডর লাগাইলো আঁরারে। হেন গরি কে দুজখর ডর লাগাইলো। এহন ফত্তিন ফইল্লা হাতারত যাগই নামাজ ফরিবার লাই। কিয়র ডরে? দুজখর ডরে। আর হদুন মরি যার গই দে, কিয়ল্লাই? জন্নতর আশায়। নোয়াজ ফরেদ্দে কিয়ল্লাই? হদ্দে বা বেহেস্ত ইয়ান সুন্দর বুলি হর বদরুদ্দিন হুজুর জন্নতর যে প্রশংসা গইজ্জে। বেহেস্তর ভিতর হুর ফরি দিবো, দিন দি ফানি হাইলে দেহা যায় বুলি হর। ওমা, দে বেহেস্ত কেনে ফাইয়ুম? তইলে নোয়াজ ফরা ফরিবো। ঠিক কিনা মাতো না? রোজা রাখা ফরিবো। তইলে হদুনে নোয়াজ ফরেদ্দে, এবাদত গরেদ্দে যত প্রকার আছে, কিয়ল্লাই? বেহেস্তর আশায়। আর হদুনে ফরেদ্দে দুজখত্তুন বাঁচিবেল্লা ফিরাফিরিত্তুন। তইলে হনিক্কা ইয়ে মানুষ। ইয়ান দে এক্কা হতা হই, অনে বিরক্ত ন হন? রাবিয়া বসরি বলে যারগই বসরা শহরর মাইয়াফুয়া ইবা, রাবিয়া বসরির বাফত্তুন মাইয়াফুয়া অল আছিল দে এর ভিতর রাবিয়া হঅ দে ইবা 4 নম্বর, আরবাআতুন রাবিয়া। ইবা 4 নম্বর মাইয়াফুয়া, তইলে ইবারে রাবিয়া হঅ দে। ইবা বলে এক আতর মাঝে অইন লইয়ে, কি লইয়ে দে? তে এত ডরাডরি কি লইয়ে দে? অইন লইয়ে। আর এক আতর মাঝে ফানি লইয়্যে। অইন উদ্দর ফানি দুই, এ আতত অইন, এ আতত কি? এ আতত কি? ফানি লইয়েনে এন গরি আঁডি যার গই রাবিয়া বসরি বঅ নেককার মাইয়াফোয়া। তো ফারার মাইয়াফোয়া অলে মাইনষে হদ্দে বলে, অ বইন, ডেন আতর মাঝে অইন কিল্লা লইয়্যস, বাঁ আতর মাঝে ফানি কিল্লা লইয়্যস? ও বসরা শঅরর মাইয়াফোয়া মরত্তল, আঁই রাবিয়া বসরি ডেন আতর মাঝে অইন লইয়্যি দে, আস্তুয়া বেহেস্ত ফুরি ফেলাইবাল্লাই। ও মারে, কি ফুরি ফেলাইবাল্লাই? বেহেস্ত বলে ফুরি ফেলাইবাল্লাই লইয়্যি দে অইন। মাইনষে হদ্দে হতা না। ইবা হন ডিক্কা হতা? তো ফানি কিল্লা লইয়্যে বাঁ আতত? হদ্দে বাঁ আতর ফানি লইয়্যি দে দুজখর অইন নিফাই দিবাল্লাই। ডেন আতত অইন লইয়্যে দে কি ফুরি ফেলাইবাল্লাই? অইন মারি বেহেস্ত ফুরা দিয়ুম, বাঁ আতর অইন মারিয়েনে দুজখর অইন কি গরি দিয়ুম? নিফাই দিয়ুম। তো মাইনষে হদ্দে বলে বসরা শঅরর, হদ্দে অনে এ হাম তো কেয়া ন গরো, অনে কিল্লা হইতে লাগে দাবুল তাবুলিন? হদ্দে এন হইতে বাস্তব তো। কিয়া? বেহেস্ত ফুরাত দি দে কিল্লাই? আঁই দুনিয়ার মাঝে আঁই রাবিয়া বসরি বসরা শঅরত্তুন বেলায়েতর নজর দি চাইদ্দে, মাইয়াফোয়া নবী অইত ন ফারে, ওলিয়া অইত ফারে। হন মাইয়াফোয়া নবী অইত ন ফারে, ইতারারে নবুয়তর তাজ ন ফরা আল্লাহ। মরত্তুয়ারে ফরা দে নবুয়তর তাজ। ইয়া মনে রাখবেন। এতাল্লাই হযরতে মরিয়ম আলাইহাস সালাম ওলি আছিল দে, নবী অইত ন ফারে। বিবি মরিয়ম। রাবিয়া বসরি হদ্দে, আঁই দুনিয়ার মাইনষরে দেইক্যি দে দুই ভাগে, হ ভাগে? এক ভাগে এবাদত গরে দে বেহেস্ত ফাইবাল্লাই। বুঝছো কি ন মাতো কা? কি ফাইবাল্লাই? আর এক ভাগে এবাদত গরে দে দুজখত্তুন বাঁচিবাল্লাই। এতাল্লাই দুজখান নিফাই দি ফেলাইর, বেহেস্তন জ্বালি ফেলাইর। কিয়া? আঁই রাবিয়া বসরি এবাদত গরি দে বেহেস্তর আশায়ও ন, দুজখত্তুন বাঁচিবাল্লাই ন, আঁর খোদারে রাজি গরিবাল্লাই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। আল্লাহর ওলি অলর জোয়াব দেইক্যন ন হন ডিক্কা? কেয়া এবাদত গরে দে কিয়র আশায়? কেয়া এবাদত গরে দে দুজখত্তুন বাঁচিবাল্লাই। আর আঁই রাবিয়া এবাদত গরি দে খোদারে মওলারে রাজি গরিবাল্লাই। আল্লাহ, আল্লাহর রসুলরে রাজি গরিবাল্লাই। সুতরাং ও দুনিয়ার মানুষ, শুধু দুজখত্তুন বাঁইচতো যাইয়ুম, জান্নাত ফাইবার আশায় এবাদত গইল্লে ন অইবো। আসল এবাদত অইলদে আঁর খোদারে রাজি গরি মকামে রজাত ফঁছন। সুবহানাল্লাহ। মনসবে রজাত ফঁছন। খোদারে রাজি গরিতে ফারন ইয়ান অইলদে আসল জান্নাতির লক্ষণ। আল্লাহ আঁরারে রাবিয়া বসরির মতো রেজায়ে মুস্তাফা, রেজায়ে ইলাহি অর্জন গরিবার তৌফিক দান গরো। রাবিয়া বসরি বেয়ান নেককার আছিল দে বলে, বিলর মাঝে এক্কান ঝুফুড়ি ঘর, ভাঙ্গাচুরা ঘর। অ মা কিনা, কি ঘর হঅ না? ভাঙ্গাচুরা। ইবা বলে গরি নামাজ ফইল্লে রাতিয়া চুরে গলি বলে মাল্লি বস্তা ভরি ফেলাই। এ কি না মাতো কা কি এ? চুর গইল্লে দে। চুর ঢুকি রাবিয়া বসরি মাল্লি মেন গাট্টি ভুতর ভরি বলে মাথাত লই। মাথাত লই যেত্তে বাইরর বলে ঘরত্তু ছুডো ঘর ইবা নামাজ ফরে রাবিয়া বসরি। আহা। এনগরি ঢুকতে মেয়েতে যারা বলে গলি দিয়ে দরজা তো খুলি ফেলাই। মাল বেন গাট্টি মাথাত লই বাইরর বলে দরজা জানলা বেন বন্ধ অই গিয়ে। চুরর কইলজা গুরগুরার, হদ্দে হাম ন অইবো আর। এনগরি বলে লই, ফইল্লা মাথাত লইয়ে তো মাল বেন ঘরর, লইয়ে মাত্তর দরজা বন্ধ। এনগরি যেত্তে এরি ফেলাইয়ে ডরে দেকে দে বলে দরজা খোলা, জানালা খোলা। ডঁর গরি ফরন সুবহানাল্লাহ। মাথাত তুলিলে লইবেল্লা দরজা কি যাবে? এডে এনগরি, আত এনগরি লই তেলতেল্লা প্লেন এডে জানলা টানলা কিছু না কিরে, এদুক্কু লক দেইক্যিলাম। বস্তা ইবা হাঁদত লইলে মাত্তর লক বোম বন্ধ অই যাগই, আর আতাই এনে কিছু তোয়াই ন ফাই। বাইর নিয়ে। যতবার মেডিত এরি ফেলা দরজা খোলা দেকে, তার মানে ইবা এরি যাইতে ফারে, ইবা মাথাত লই ন এরিত ফাইত্তো। কি হঅ মাতো না বা? ইবা মাথাত লই ন এরিত ফাইত্তো। ইবা এরি ফেলাইলে দরজা খোলা যাগই। অসুবিধা নাই, বাধা নাই। ইবা লইলে মাত্র কি? হদিন বাঁধে হনে? শেষ পর্যন্ত ডরে বলে চুরে হদ্দে জীবনত ধরা ন খানি আজিয়া খাইয়ুম দে ভাঙ্গা ঘর ইয়ান। হত্ত হত্ত বিল্ডিংর দরজা ভাঙ্গি গলি ইয়ান, বেন নির গরি হইন্যার করত করত। বাই গাছর হদ্দা ফরি তিক্কে সেগুন গাছর গুন যাদ্দে। বেন নির। ইবা কেন গরি ইবার ঘরত্তুন, ভাঙ্গা ঘরত্তুন আনি এলি ন ফারি। এনগরি বলে বস্তা এরি ফেলাইয়ে ডরে। আতিক্কে فنودي من الغيب। গায়েবত্তু আওয়াজ আইয়ের দে বলে, يا أيها السارق। সারেক মানে চুরাইয়ারি। ও চোর, তুই হার ঘর চুরি গইত্তো লাইগ্যোস দে? যিবা ভাঙ্গা ঘরর ভিতরে মরুভূমিত যে মাইয়ার রাবেয়া বসরি, যেদিন অইতে লই নিজর জানমালরে আঁই খোদার এক্কা সোপর্দ গইর্গি, হেদিন আঁই লামকানর খোদা, এদিন অইতে লই রাবেয়া বসরির জানমালর হেফাজতর দায়িত্ব আঁই খোদা লইয়্যি। আরে জোরে হঅ না, সুবহানাল্লাহ। আল্লাহ, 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 লা ইলাহা, ও আল্লাহ, আল্লাহ, লা ইলাহা ইল্লাল্লাহ, সালাতু। ফরন ন ভাই, চা বিন ঠান্ডা অই যার গই, আঁরে বাড়িতে দি চা বাড়িতে দিবা গুস্সা অই যার গই। হুজুর চা হদিন দিয়ো মাই, বিন ঠান্ডা অই যার গই দি। হতা হত আর খেয়াল তিয়াল নাই তুই। সালাতুন ইয়া, سلام يا حبيب، بگڑی ہوئی بنتی ہے ہر بات مدینے میں، غمخوار محمد کی ہے ذات مدینے میں۔ صلاة يا رسول الله عليكم. ওবা বিরক্ত অইয়ন ফাল্লা অনরা। হতা হইয়ান দে ছিলাম দা, কি হইতে চাইলাম দে? ওই, হরে? ইন বাদ দন, হতা ইন আর ন হন। ওই দিন কি, ইনে তিন ঠেল ফাইট্টে দে, কি ফাইট্টে দে বা? কেউ বা শহর যাইবার সময় বউত বান্ধু বান্ধব ফথর মাঝে ডাক মারে, হতা ন হন না। এক্কা থিয়া বেডা বন্দুকর দোয়ানত ডাক দি, 2-4 মিনিট হতা সারিবি। এন্ডি কার হতার আলোচনার মাঝে ডানে বামে এক্কা হতা হই দিরি, কি হন মাতন না। কিন্তু আঁর আলোচনা অইলদে কি হুব্বে মুস্তাফা। ঠিক কি না মাতন না বা? তে মসজিদে নববীর দরজাত মানুষ যিবা আছে, ইবা আঁর নবীরে কি হইয়ে? ও নবী, কিয়ামত হঁত্তে? এ কি না মাতাকা, কিয়ামত হঁত্তে হইয়ার। হায়াতুন নবী হদ্দে, ما أعددت لها। আঁর নবী দাম গরি এনে, ইয়া দিয়ান সিন্নানি মুলি হুদুম বারিয়ে দে, ইউটিউবত সাব মাইলে ডর লাগে, আজরাইলর নানি, উনে তো কিয়ামত এত সালর এত তারিখ হই ফেলার। আঁর নবী হইয়ে না, তুই কিল্লা হর হ? আঁর নবী ইয়ান দি কিয়ামত অত তারিখ হইতে তো ন হয়। কিয়া ইন হইলে দুনিয়াদারি কি দি ফেলাইবো? মাইনষে ছাড়ি দি ফেলাইবো। কিয়া? ইসলামর মাঝে রহমানিয়ত নাই আঁর নবীর শরীয়তত। বউ ফোয়া ফেলাইয়েরে ফার গলি এবাদত গরন গই, বউ ফোয়ারে মাগাত দন। ইন আছে না শরীয়তত? বউ ফোয়া বালা ফরিবো, এবাদত কোরবানিও গরা ফরিবো, হজ গরা ফরিবো, ইয়ানর নাম শরীয়ত। ইয়া হদুন হয়, তোরা মা ফোয়ারে ফালি কেন গরি দে, দুম্বালত ফেশাব গরি দে। এন হদুন বেডা হদুন আছে না নাই? তোবা গরি ফেলন গো ভাই। বউ ফোয়ারে বলে খাবার দে, বলে দুম্বালত ফেশাব গরি দে, তখন হত্তা যার গো হত্তা। আল্লাহ বউনরে ফুজ্জি অলরে মা বাফরে খেদমত গরিবার তৌফিক দান গরক। আমিন হও না। সদকার সওয়াব, বউ ফোয়ারে খাবার মানে কি সওয়াব? সদকার সওয়াব বাবা। সাইয়র মারি ন ফেলাইয়ো না, হ্যাঁ গরি। ওদিন মাইনষে তো আলু গুলা দে মুলা হাবা হাবা মারি ন ফেলাইয়ো। মাঝে মাঝে মাংস টাংস খাবাইবার। বছরে 6 মাসে ফ্রুট যেদ্দুর ফান আনিয়ে খাবাইবার। গা গা এনে রাজশাহীর আম আধা কেজি ওলা বাকর বাকর রামাইত্তার কোনার মাঝে খাই আই যাইবেন গো সাইয়র। চৌমনির কোনা। এদিকে হুদুন নাই? খাই ফেলাতে বউত বুড়া হুদুন আছে তো বউ ফোয়ারে নদী খাই ফেলাতে। এত আছে দাবে, এত তরমুজ গা গা। হচ্ছুন, বিরাট টাইপের সময় মাঝে এনে ফার জিরির মাঝে খাইন্দালাত বই, বাড়ি মারিয়ে গা গা খাই ফেলাত দে। হল্লা তো মাথা উদ্দু করলি, খাই ফেলাত দে। কি অইছে না, তুই এত তরমুজ গা গা কেন খর, 80 বছরিয়া বুড়া? হতা ন হইস, আজ্জু বুড়া খাই গেল্লাম গই দে, বউ ফোয়ারে খাইবার কথা ন হইস। এন্ডিকে রাজশাহীর এত্তর আম, ইয়া টুরি ভর আম, 1.5 কেজি 2 কেজি আম, গা গা খাই ফেলার তো কবরস্থানে হান্ডাত যাইয়ে নে। বউ ফোয়া ন তো খাবান আছে না নাই? এন্ডিকে বেডা হদুন আছে তো। হামাইয়ে, হামাইয়ে 800 টিয়া, 300 টিয়ার আমর দর সুবে ফরটাইতে খাই আগি। আজি নেবের সময় যে মুলা দর তরকারি আনি ঘরত ফুরাই রেখে 500 টিয়া। খা মা বউ। আসল তো মুহাব্বত ফরিবাররে গরা ফরিবো। আঁর নবী, আঁর নবীর বিবি অলরে হত মুহাব্বত গরে। এক বাসনত হানা হাইতো আঁর নবী। আবার ইয়ান না, এক বাসনর মাঝে হার বলি ইয়ান, আবার বইন অলে, আঁর ভাই অলর মাথার দুরে উঠতো না আবার। ইয়ান চাইয়ো। আল্লাহ বিয়াগ্গুন, ইন আঁই ফর্দার হতা হইলে বউত হতা, হাঁদিবান চোগর ফানি ফেলাই হইতো চাই। বর্তমানে যে পরিস্থিতি প্রবাসী অলর দেশর, যে পরকীয়া, আল্লাহ কবুল গরক, আমিন হঅ না। গুস্সা ন হনো বাজিয়ে, রাইতে এনে যারগই জিমর মাঝে, অনত্তুন বেসুত তেসুত ন ফাল্লা সরতে। আল্লাহ বিয়াগ্গুনরে কবুল গরক, আমিন। আঁই হতা হইয়্যি দে ছিলাম দে, হুজুর। متى الساعة, কিয়ামত হত্তে? আঁর নবী আর কিয়ামত হত্তে ডেট ন দে। ডেট দিলে তো বউত ডরে মরি যাইতাম, গিয়ে খরচর ফেসলা গুরাইতাম ডরে। ওবা এত তারিখ কিয়ামত অইবো, আঁর লই ন মাতিস আর। আঁই ফারত যাইয়ুম গই। তুই আঁরে টিঁয়া কি দি ফেলা, দি ফেলা, হানা ফানি ফারত গইল্লুম গই, আল্লাহ আল্লাহ গরি গিয়ে তোর যা বাঁচিত তারি। অথচ আঁর নবীর শরীয়তত ইন নাই। আঁর নবীর শরীয়তর মাঝে নির্দিষ্ট হদিন বিধান ফালন গরন ফরে। ঠিক কিনা মাতো না বা? আইয়ো না এবার। হায়াতুন নবী কিয়ামতর ডেট ন হঅ। কিন্তু তাত্তুন এক্কান জিনিস ফুছার লই দরজার গোড়াত আছে দে ইবাত্তুন। ما أعددت لها। উম্মত, তুই কিয়ামতর দিনল্লাই কি প্রস্তুতি লইয়স? কিয়ামতর দিন উডিবেল্লা তুই সামান কি জোগাড় গরিয়স? হমেন হইয়ের ইতা হদ্দে, আঁই তো ফাডাইয়া গুর। আঁত্তুন ইয়ান কেনে ফুছার লইতে নিজাম মারি লই। فكأن الرجل استكان। ওই ব্যক্তি কিছুক্ষণ চুপ রইলেন। কেন নবী এন হইয়ে দে কিয়ামতল্লা কি প্রস্তুতি লইয়স? এন হইয়ে দে ইতা হাইল্লা বেগ্গিন কিছু নাই। চুপ মারি লইয়ে বলে হতন। হঅ কিয়ামতল্লা কি প্রস্তুতি লইয়স? ইতা হর ما أعددت لها। নবী রে, আঁই কিয়ামতল্লাই বড় ধরনর এবাদত গরি ন ফারি। আঁই বেশি রোজা রাই ন ফারি, ولا صدقة। আঁই বেশি দান সদকা গরি ন ফারি। ইয়ান মানি এই ন দে আঁই নামাজ এব্বে ন ফরি দে ইয়ান ন। তার মানি আঁই ফরজ নামাজ সিন ফরগি, নফল নামাজ ফরি ন ফারি বেশি। রোজা 30 রাখি, নফল রোজা রাই ন ফারি। ফরজ জাকাত যিন আছে মাল সম্পদর উঅরে ইন আদায় গরগি, কিন্তু সদকায়ে ওয়াজেবা ফরিজা আদায় গইল্লু, সদকায়ে নাফেলা নফল দান সদকা গরি ন ফারি, কিন্তু বেশি গরি ন ফারিলু। ولكني أحب الله ورسوله। কিন্তু আঁই ফাডাইয়্যা অইলে আঁত্তুন কিছু ন তাইলে ধন দৌলত, আঁই অন রসুলর উদ্দুর আঁর খোদারে বেশি মুহাব্বত গরি। আরো জোরে হঅ না, সুবহানাল্লাহ। ওই আঁই ওয়াজর পয়েন্ট জোর দিলাম দুয়া, মুহাব্বত কারে হঅ। ওই সেকেন্ড মাথা খারাপ অয়। ইবাল্লা হাদিস ইবা কি দিলাম দে আঁই? কি দিলাম দে? লেফিং দিলাম দে, এক্কা লাগাই দিলাম দে, অল্টারনেট গরে না? অল্টারনেট গরি দিলাম দে, ইবারে রডল্লা রড জোড়া ন দে না, বিল্ডিংর মাঝে তুলতে চাইলে, ইবাল্লা জয়েন্ট দিলাম দে ইয়া। মুহাব্বত হারে হঅ দে, যার ভিতর এন হদিন গুণ আছে, যে গুণ থাকনর কারণে অনর অন্তরগান ইবার ইক্কা বারবার ঝুঁকি যাগই। ও ভাই, মানুষ ইবা এতক্ষণ ভালা, ইতার হাস্সা হদিন দেইলি, আত্মা গেছে ইতাল্লা মাইত্তো মনে হঅ দে, ইতা নামাজ ফরে, ইতা রোজা রাখে, ইতা হজ গরে, ইতা মা বাফর লই বেয়াদবি ন গরে, ইতা গরিব অলরে দেইতে রে, ইতা রাতো তারা গম লাগে। এক দিন, দিনটি ইতাল্লা মাতিতে মনে হঅ, ইতার হতা একবারে দেইলি একবার মনত ফরে কিয়া, মনত ফরে মানে অনর অন্তর ইতার ইক্কা ঝুঁকিতে আছে, টাকা থাক দে কিয়া, ইতার ভিতর হদিন বিশেষ কি আছে? গুণ আছে দে। ঠিক কিনা মাতো না? এমাত্তা মখলুক বনে পাল্লা রাখি। আঁর নবীত্তু যেদিন খুবি আছে, আঁর নবীত্তু যে গুন্নিন আছে, পৃথিবীত আর হনো নবী অলত্তু আছে? নবী বন, গউস কুতুব ওলি আবদাল, বেয়াগ্গুনর ভিতর যেদে গুণ আছে, আঁর নবীর ভিতর এতাইন গুণ আল্লাহ ঢালি দিয়ে। এবার হন চাই, যার ভিতর খোদার খোদাইর গুণ বেগ্গিন আছে, ইবার ইক্কা আঁরার অন্তর ঝুঁকিবো নে ন ঝুঁকিবো? এতল্লা অনরার অন্তর ইয়ান নবীত্তু বড় আদর্শবান, নবীত্তু বড় ভালো চরিত্রওয়ালা পৃথিবীত আর উগ্গুয়া কিয়ারে ন বানা খোদা। إنك لعلى خلق عظيم. لقد كان لكم في رسول الله أسوة حسنة. উত্তম আদর্শ, উত্তম আদর্শ, উত্তম মডেল হায়াতুন নবীর ভিতর আছে। উম্মত, তোরা দুনিয়া আখিরাতর কামিয়াবি চাইলে আঁর নবীর বিকল্প নাই। ঠিক কিনা মাতো না বা? তইলে সারা পৃথিবীর গউস, কুতুব, ওলি, আবদাল, নবী, বিয়াগ্গুনর অন্তর ইমামুল আম্বিয়ার ইক্কা ঝুঁকি রইয়ে কিয়া? ইবার ইক্কা মন্নান বেশি টান, ইবার লাই অন্তর হাঁদে। ইবার নাম মনত ফরে কিয়া? ইবার ভিতরে যে গুণ আছে, এ গুণ পৃথিবীত আর হনিকিয়াত্তুন। এক্কা মাতো না, নাই হঅ না ওয়া। দান গরার মাঝে আঁর নবী সেরা। ঠিক কিনা মাতো না বা? আদর গরার মাঝে আঁর নবী সেরা। সুয়ারিশ গরার মাঝে কিয়ামতর ময়দানত আঁর নবী সেরা। হাউজে কাউসারর ফানি হাবার মাঝে আঁর নবী সেরা। ঠিক কিনা মাতো না? আল্লাহর রাস্তাত যুদ্ধ গরার মাঝে আঁর নবী সেরা। যিন্দি চাইবা ইন্দি সেরা। আঁর নবী ভিতর দিয়ো সেরা, নবীর বাইর দিয়ো সেরা, ভিতরও সেরা, বাইরেও সুন্দর, ভিতরেও সুন্দর। আলা হযরতে কি হঅর? وہ کمال حسن حضور ہے کہ گمان نقص جہاں نہیں، یہی پل خار سے در ہے، یہی شمع ہے کہ دھواں نہیں، وہ کمال حسن حضور ہے۔ صلاۃ یا এক্কা মহব্বতে সালাত ইয়া। نہ کلیم کا تصور، نہ خیال طور سینا۔